އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެން މިއަދު ނޫސްވެރިންނާ މި ބައްދަލުކޮށްލަނީ. އާދެ، އަޅުގަނޑުމެންނަށް މި ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން އުފައްދާފައިވާ މި 18 މި އޭޕްރީލްގެ މި ހިނގި ހާދިސާ ތަހުގީގު ކުރުމާ އެއާ ގުޅިގެން ބަލަންޖެހޭ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރުގަ ކަނޑައަޅުއްވާފައި ހުރި ކަންތައްތައް ބެލުމަށްޓަކާ މި އުފެދޭ ޚާއްޞަ ކޮމިޝަން. ދެން މެމްބަރުންނަކީ ތިބޭފުޅުންނަށް މިހާރު ތައާރަފް ވެފައިވާ މެމްބަރުން ކަމަށްވާތީ ކޮންމެހެން މެމްބަރުންގެ ތައާރަފަކަށް ދާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އަޅުގަނޑުމެންގެ މި ފުރަތަމަ މި ޕްރެސްއާ އެއްކޮށް ނޫނީ ނޫސްވެރިންނާ އެއްކޮށް މި ބާއްވާ ބައްދަލުވުން މި. ދެން މި ބައްދަލުވުމުގެ އަޅުގަނޑުގެ މަގްސަދަކީ އަޅުގަނޑުމެން މި މަސައްކަތް، މި ކޮމިޝަންގެ މަސައްކަތް އެ ގަރާރުގަ ކަނޑައަޅުއްވާފައިވާ ގޮތަށް މަސައްކަތް ފެއްޓިކަން، ފެއްޓި ވާހަކަ ދަންނަވާލުން. ދެން އަދި މަސައްކަތާ ބެހޭ ގޮތުން، މަސައްކަތް ގެންދާނެ ގޮތާ ބެހޭ ގޮތުން ނުވަތަ އަޅުގަނޑުމެން މި ކޮމިޝަންގެ މަސައްކަތް ދާނެ ގޮތާ ބެހޭ ގޮތުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭ ކަމެއް ނޫނީ އަޅުގަނޑުމެން ދެކޭ ގޮތް މި ދާއިރާގެ މިއިން އެއްވެސް މައުލޫމާތެއް މި ބޭނުންފުޅުވާ ކަމަށް ވެއްޖާ އެ މައުލޫމާތެއް އެރުވުން އެއީ މިއަދުގެ މި ޕްރެސްގެ މައިގަނޑު މަގްސަދަކީ. އަޅުގަނޑުމެންގެ މި ކޮމިޝަން މަސައްކަތް ފައްޓައިފި ވާހަކަ ދެންނެވުން. އެގޮތުން މިހާރު މި ހިސާބަށް އާދެވުނުއިރު އަޅުގަނޑުމެން މި އެއްބާރުލުން ބޭނުންވާ ދާއިރާތަކާ އެކުގަ، ސަރުކާރުގެ ދާއިރާތަކާ އެކުގަ ބައްދަލުވުންތަކެއް ބޭއްވުމަށް، އޭގެ ސިލްސިލާ ބައްދަލުވުންތަކެއް ބޭއްވުމަށް އެގޮތުން ފުރަތަމަ ބައްދަލުވުން އަޅުގަނޑުމެން ބާއްވައިފީމު. ދެން ހަމަ މި ބައްދަލުވުން، މި ޕްރެސް ބައްދަލުވުން ނިމިގެން އަޅުގަނޑުމެން އަޅުގަނޑުގެ ދެވަނަ ބައްދަލުވުމަށް ދާނަން. ދެން އެހެންވީމަ، އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ދަނީ. ދެން އަޅުގަނޑުމެން މި އުއްމީދެއް ނުކުރަން މާ ގިނަ ދުވަސްތަކެއް މިކަމުގެ ހޭދަ ވެދާނެ ކަމަކަށް. މި ދެންނެވީ އަޅުގަނޑުމެން ބަލަންޖެހޭ ބެލުންތައް ބަލާ، އަޅުގަނޑުމެން ކަނޑައަޅަންޖެހޭ ކަންތައްތައް ކަނޑައަޅާ، އަދި ލަފާ އަރުވަންޖެހޭ ފަރާތްތަކަށް ލަފާ އެރުވުމަކަށް މާގިނަ މުއްދަތުތަކެއް ބޭނުންވާނެ ކަމަށް ނުވަތަ ހޭދަވެދާނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. މާނައަކީ އަޅުގަނޑުމެން މި ބަލަނީ މި މައްސަލައިގެ ހައްސާސްކަމާ ރައްޔިތުންގެ ތެރޭގަ މިކަމުގެ ސެންޓިމެންޓްސް ހުރި ގޮތަށް ވިސްނާއިރުގަ ހަމަ ފިސާރި އަވަހަށް މި މަސައްކަތް ނިންމާލުން އެއީ އަޅުގަނޑު މަގްސަދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސުވާލެއް އޮތިއްޔާ ކުރިއަށް ގެންދަވަން. އަން ޝާޒިޔާ ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން އަންގެ އެބަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ މި ކޮމިޝަންގެ މަސައްކަތްތަކަކީ ނުފޫޒުން އެއްކިބާވެ މިނިވަންކަމާ އެކީގަ ގެންދެވޭ މަސައްކަތްތަކެއް ކަން ކަށަވަރުކުރުމަށް ކިހާވަރަކަށް ކޮމިޝަނުން މަސައްކަތް ކުރައްވާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ތަހުގީގީ އިދާރާތަކުން މި ކުރާ މައުލޫމާތުގެ އިތުރަށް މި މައްސަލައަކީ އާއްމުންގެ ވެސް ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި މައްސަލަ. އެހެންމަ މި ކޮމިޝަންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރު އާއްމުންގެ މި ހުރި ކަންބޮޑުވުންތަކާ ނޫނިޔާމު މި މައްސަލަޔާ ގުޅިގެން އެއްވެސް މައުލޫމާތެއް ހުށަހަޅަން ބޭނުންވާނަމަ އެ ފުރުސަތު ލިބިގެންދާނެތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ފުރަތަމަ ސުވާލު އިނގޭތޯ؟ ފުރަތަމަ ސުވާލުގަ މިނިވަންކަން އިނގޭތޯ؟ މިހާރު ތެދަށް ދަންނަވަންޏާ ވަރަށް ގިނަ ބޭފުޅުންތަކެއް ސުވާލެއް، އަޅުގަނޑަށް ސުވާލެއް އަމާޒު ކުރެވޭ. މި ކީއްވެ ހެއްޔޭ މިކަމާ ހަވާލު ވަނީ؟ މި ކޮމިޝަންގެ މެމްބަރަކަށް ވުމަށް ގަބޫލުވީ ކީއްވެ ހެއްޔޭ؟ ދެން އޭގެ ވެސް އަޅުގަނޑު ވިސްނާލާއިރު ވާގޮތަކީ ރަނގަޅު އަޅުގަނޑަކީ ސިޔާސީ ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް ގާތް މީހެއް، ރައްޓެހިކަން އޮވޭ، ރަހްމަތްތެރިކަން އޮވޭ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަ ވަރަށް ގިނަ ބަޔަކަށް ގަބޫލުކުރެވެން ވާނެ ކަންނޭނގެ އަޅުގަނޑަކީ ނުފޫޒު ހިންގަން ފަސޭހަ މީހަކަށް ނުވާނެކަން. އިނގޭތަ؟ އެހެންވެ ވާގޮތަކީ މިނިވަންކޮށް މި ބަލަންޖެހޭ ކަންތައްތައް މި ކޮމިޝަނުން ބަލަން ކަނޑައެޅިފައި ހުރި ކަންތައް މިނިވަންކޮށް ބެލުމަށްޓަކާ އަޅުގަނޑަށް ވިސްނުނީ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ މައްޗަށް ނުފޫޒު ހިންގުން ފަސޭހަ ކަމަކަށް ނުވާނެ. ލައްކަދުވަހު ދުނިޔޭގަ ހުރެވިއްޖެ ނެތްކަމުގެ ޔަގީންކަން ވެސް އެބައޮވޭ. މި ދެންނެވީ ދުނިޔޭގަ ހުރުމުގެ ޔަގީންކަމެއް ނޫން. އެހެންނަމަވެސް ނުފޫޒު ނުހިންގޭ ކަމުގެ ޔަގީންކަން އެބައޮވޭ. ދެން ވާގޮތަކީ ދެން ތިބި ބޭފުޅުންގެ މި ކޮމިޝަނަށް އައްޔަން ކުރެވި ތިބި ބޭފުޅުންގެ އިންޓެގްރިޓީ އާ ދޭތެރޭގަ އަޅުގަނޑު ހިތަކަށް ސުވާލެއް ނާދޭ. ދެން އޮތީ މި މަސައްކަތް އަޅުގަނޑު ބެލުމުގެ ދަށުން ގެންދިޔުމުގަ މި އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އޮތް މި ހަމަ ފުރިހަމަޔަށް މި ވަރަށް މިނިވަންކޮށް ގެންދެވޭނެކަން. އެއީ ދެން މިނިވަންކޮށް އެ ޔަގީންކަން މިހާރުވެސް އަރުވަފާނެ. މިނިވަންކޮށް އިނގޭތަ؟ މިކަން ނުގެންދެވޭ ކަމަށް ވެއްޖެޔާ، އެއްވެސް ފަރާތެއްގެ ނުފޫޒަށް އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް ނޫން ގޮތަކަށް ނުފޫޒަށް ކަމެއް ނިންމަން ޖެހޭ ގޮތަށް ޕްރެޝަރެއް އަތުވެއްޖެޔާ، އަޅުގަނޑު އިސްތިއުފާ ދޭނެ ވަގުތު. އެއީ އަޅުގަނޑަށް ދެވޭނެ ޔަގީންކަމަކީ. ނޭތަ؟ މިނިވަންކޮށް ނުގެންދެވޭ ކަމަށް އަޅުގަނޑަށް ވިސްނުމާ އެއްކޮށް، އަޅުގަނޑު ހަމަ ގައިމުވެސް މީގެ މި ވައިޓް ވޮޝް ކުރާކަށް، ކަމެއް ވައިޓް ވޮޝް ކުރާކަށް މިކަމަކާ އަޅުގަނޑެއް ނީންނާނެ. އެކަން އަޅުގަނޑުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. ދެވަނަ ކަމަކީ، ދެވަނަ ސުވާލު. އެއީ ތި ވިދާޅުވި މި ރައްޔިތުންގެ ހައްސާސް، ރައްޔިތުންގެ ތެރޭގަ މި ދެން ސެންސިޓިވިޓީސްތައް ހުރި މައްސަލަޔަކަށް ވާތީ، މީގެ ރައްޔިތުންނަށް މި ޔަގީންކަން ދޭ، ޓްރާންސްޕޭރެންސީ ކަށަވަރު ކޮށްދޭނީ ކިހިނެއް، ރައްޔިތުންނާ ގުޅޭނީ ކިހިނެއް. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ދެންމެއަކު އިނގޭތޯ ވާހަކަ ދެއްކީ، ކޮމިޝަންގެ މެމްބަރުންގެ މެދުގަ ވާހަކަ މި ދެކެވުނީ، ރައްޔިތުންނަށް މި މައުލޫމާތު ދެވޭނެ ޕޯޓަލްއެއް ހުޅުވުމަށް. އިނގޭތޯ؟ އެހެންވީމަ، ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑުމެން މި ކޮންމެސް އެރޭންޖްމަންޓެއްގެ ތެރެއިން މި ޕޯޓަލްއެއް ތައްޔާރު ކުރަނީ، އެ ޕޯޓަލް މެދުވެރިކޮށް ރައްޔިތުންނަށް މައުލޫމާތު ދެވޭނެ، ސުވާލު ވެސް ކުރެވޭނެ. އަދި ސުވާލު ކުރެވުނީމަ، އޭގެ ހުންނަ އާންމު ސުވާލުތަކަށް އަޅުގަނޑުމެން ހަމަ ޖަވާބު ދެނުން، އަދި އިންޑިވިޖުއަލް ބޭފުޅުން ކުރައްވާ ސުވާލުތަކަށް ޖަވާބު ދެނުން، އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ހަމަ ދުވަހުން ދުވަހަށް ފެންނަ ގޮތަށް ގެންދާނެ. އެއީ މި ޒަމާނުގެ ޓެކްނޮލޮޖީގަ މި އެކަން އެ ލެވެލްއަށް ކުރެވެން ޖެހޭނެ. ދެން މިހެން ދަންނަވާއިރު ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވަން ޖެހޭނެ ކަންނޭނގެ މި ޖިނާއީ އިނގޭތޯ ހާދިސާ، މި ދެން ޖިނާއީ ކުށެއް ކުރެވުނު ކަމުގެ ތުހުމަތު ކުރެވޭ ތަހުގީގަށް ވާތީ، ބައެއް ކަންތައްތައް ހުންނާނެ ކަންނޭނގެ ތަހުގީގު ފުރިހަމަ ވީމަ ޑިސްކްލޯސް ކުރެވޭނެ. އެކަމަށް ރިއާޔަތް ކުރައްވަން ވާނެ. އެހެން ނޫން ކަމަށް ވެއްޖާ ހަމަ މަސައްކަތް ހިނގަމުން ދާގޮތް ކުރެވޭ މަސައްކަތްތައް މި ހުރިހާ އެއްޗެއް ހާމަކުރަމުންދާނެ މި ދެންނެވިހެން މިހާރުގެ ޓެކްނޮލޮޖީގެ އަލީގަ ހަމަ އެންމެ ފުރިހަމަޔަށް. އަޅުގަނޑު ފަޒްލޫން އަސްލު ޓީވީގެ ފަރާތުން. އަޅުގަނޑު އެބަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ މި އިމާރާތުން ވެއްޓުނު ކުއްޖާގެ އާއިލާގެ ފަރާތުން އެބަ ބުނޭ، ކޮމިޝަނަށް އިތުބާރު ނުކުރާ ވާހަކަ. ދެން، މިކަމުގަ ކޮބާތޯ ތިބޭފުޅުންގެ ވާހަކަ އިނގޭތޯ. ދެން، ދެވަނަ ސުވާލަކީ މިހާރު ކޮމިޝަންގެ މަސައްކަތްތައް އަދި ނިމޭނެ ދުވަހެއް ނޭނގެ. އެހެންނަމަވެސް މި އަންދާޒާ ކުރެވޭ، ލަފާ ކުރެވޭ ދުވަހެއް މި ދެންނެވިދާނެތޯ؟ އެ ސަބަބަކަށް ވަނީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމުވާނެ ކަންނޭނގެ މި އެ ކުއްޖާގެ ބަހެއް އަދި އާއިލާގެ ބަހެއްވެސް، މި މައްސަލަ ނިމިގެން ދާއިރު. އެހެންވީމަ އެ ކުއްޖާ މި އަދި ވަރަށް ކްރިޓިކަލް ކަންނޭނގެ ކުރިއަށް އޮތްތާގަ ވާހަކަ ދެއްކޭނެ ތަނެއް. އެހެންވީމަ އެ މުއްދަތެއްވެސް ވިދާޅުވި. މި ތިޔަ ވިދާޅުވި ހަގީގަތުގަ ތި ދެ ސުވާލުގެ ކޮންމެސް ވަރަކަށް ގުޅުމެއް އެބަހުރި އިނގޭތޯ. މީގެ ފުރަތަމަ މައްސަލަޔަކީ، މި އަޅުގަނޑުވެސް ޕްރެސުން ދެކިއްޖެ، މި އާއިލާގެ ފަރާތުން އިތުބާރެއް މި ކޮމިޝަންގެ މައްޗަކަށް ނެތޭ. އަދި ކޮންމެސް ތަނެއްގަ ފެނުނު މި، އަދި މި އަޅުގަނޑު ހީވަނީ މުޒާހަރާ ނޫނީ މިކަމަށް ޕްރޮޓެސްޓް ކުރާ ކުދިންތައް އެވެރިންގެ ފަރާތުން ވެސް މި އިތުބާރެއް ނެތޭ. ދެން އަޅުގަނޑު އަނެއްހެން މާބޮޑަކަށް ހައިރާނެއް ނުވޭ. މިހާރު މި އިތުބާރު މީ ފާޑެއް ކަމެއް އެހެންނޫންތޯ؟ އިތުބާރު ކުރެވެން ޖެހޭ ސަބަބެއް ވެސް އޮންނަން ޖެހޭ. އެތަ؟ ދެން މިހާ ހިސާބަށް ރާއްޖޭގެ މި އުފެދުނު ރިޔާސީ ކޮމިޝަންތައް ދެން ގެ ކަންތައް ދިޔަ ގޮތް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާކަށް ހިޔެއް ނުވޭ ޖެހޭހެނެއް. އެހެންނަމަވެސް ހަނދާންކޮށްލަމާ ދެތިން ކޮމިޝަނެއް ދެއްތޯ؟ އެގޮތުން ފެބްރުއަރީ 7ގަ ދެއްތޯ؟ މި ރައީސް ނަޝީދު ކަމުގަ، ނަޝީދު ވެރިކަމުގަ ހުންނަވައިގެން، އެ ނަޝީދު އިސްތިއުފާ ދެއްވުމާ ގުޅޭ ގޮތުން ހިނގި ބައެއް ކަންތައްތައް ތަހުގީގު ކުރުމަށް ނުވަތަ އެކަން ބެލުމަށް ކޮމިޝަނެއް އެކުލަވާލެއްވި. ދެން އެ ކޮމިޝަންގެ ރިޕޯޓު ވެސް އައި. އެހެންނަމަވެސް އެ ރިޕޯޓު އޭގެ ބަލައިގަތީ ފާޑަކަށް މިދެންނެވީ އެމްޑީޕީ ބޭފުޅުން ނިންމެވި ގޮތަކަށް ނިންމެވި، ސަރުކާރު ފަރާތުން ނިންމެވި ގޮތަކަށް ނިންމެވި އެއީ އެއް ކޮމިޝަން. ދެން އެންމެ ފަހުގެ ދެ ކޮމިޝަން، އެއް ކޮމިޝަނަކީ އެސެޓް ރިކަވަރީ ކޮމިޝަނެއް. އެޔަށް ވީ ގޮތެއް ހިޔެއްނުވޭ މާ ގިނަ ބަޔަކަށް އެނގޭނެހެނެއް. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ނޭނގެ. އިނގޭތަ؟ އެ އެސެޓް ރިކަވަރީ ކޮމިޝަން. ދެން އެ ކޮމިޝަނަކީ މަޝްހޫރު މަރު ކޮމިޝަން. ދެން އޭގެ ރިޔާސަތުގަ ހުންނެވި ހުސްނުއްސުއޫދު ފަހުން، ހުސްނުއްސުއޫދު ބަދަލުވީމަ ކަމެއް ކޮމިޝަން އުވުނީ ނޫނީ ކޮމިޝަނަށް ވީ ކިހިނެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެހެންނަމަވެސް، މީން އެއްވެސް ތަނެއްގަ ކުރެވި ތަހުގީގެއް މިހާ ރައްޔިތުންނާ ހަމަޔަކަށް އައިހެނެއް މަރު ކޮމިޝަން ވެސް އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ އެ ނިމުނު ކަމެއް ވީގޮތެއް އަނެއްހެން އެ އެކަލަ މި ކިޔަނީނުތަ ވާނުވާ އޭގެ ތެރެއަށް ކަންނޭނގެ ވެސް ދިޔަ. ދެން އެހެންވީމަ އަޅުގަނޑަކަށް އެބައެއް ނޭނގެ. އެހެންވީމަ ދެން އަޅެ މިދެންނެވި ކަންކަމުގެ އަލީގަ ވިދާޅުވެ ބައްލަވާ. މިހާރު އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަން އުފައްދަވާއިރުގަ ކިހިނެއްތޯ މި ކޮމިޝަނަށް އިތުބާރު ކުރަންވީ ސަބަބެއް މީހަކު ބުނެދޭން އެބަޖެހޭނެ. ޚުދު އަޅުގަނޑުވެސް އެބަ ހިތަށް އަރާ އަނެއްކާ މި ކިހާވަރަކުން ދާނެ ބާވައޭ. އެހެންނޫންތޯ؟ އެއީ ކުރީގެ ކޮމިޝަންތައް ދިޔަ ގޮތަށް ބަލާއިރު. އަނެއްކާ މީގެ ބާލެ އެހެން ނުކުތާއެއް ވެސް އޮތްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ މި އަހަރުގެ. ޑޮކްޓަރ މުއިއްޒު ވިދާޅުވި ކަމަށް ކޮންމެސް ޕްރެސްއަކުން އަޅުގަނޑު ފެނިއްޖެ. ރައީސްޖުމްހޫރިއްޔާގެ ދައުރުގަ ވެރިކަމުގެ ތެރޭގަ މިނިވަން ކޮމިޝަނެއް ނޫފައްދަވާނަމޭ. މި ދެންނެވި މި ރިޔާސީ ކޮމިޝަން ނޫފައްދަވާނަމޭ. ދެން އެވެސް ހަމަ ހަގީގަތެއް. އެއީ މި ތަހުގީގު ކުރުމާ މި ކަމާ ބެހޭ އިދާރާތަކާ އެއްޗެއް އެބަ ހުރޭ. ދެން އިދާރާތަކުން މަސައްކަތް ކުރެވެން ވެސް ޖެހޭނެ. އެހެންނަމަވެސް، މި މައްސަލާގެ ބާވަތުން ހައްސާސް ކަމުން އެ އުފައްދަވަން ޖެހޭ ދަނޑިވަޅެއްގަ އެބަ ޖެހޭތާ އުފައްދަވަން. އަޅުގަނޑު ހިތަށް އަރަނީ އެހެންވީމަ، ރައީސް މުއިއްޒުގެ އެ ވާހަކަފުޅުން ދޭހަވަނީ ކޮންމެ ނޫފައްދަވާނެ ވާހަކައެއް ވުރެ ބޮޑަށް މި މުއައްސަސާތައް ބޭނުން ކުރައްވައިގެން މި ކަހަލަ ތަހުގީގުތަކާ އެއްޗެއް ކުރެވޭތޯ ބެލުމެއް. އެހެންނަމަވެސް، އެ ސުވާލު އުފެދެނީ މި ފަދަ ކަންތައް ކުރަން ތިބޭ މުއައްސަސާތަކުގެ އިންޓެގްރިޓީއާ ބެހޭގޮތުން ކަމަށް ވެއްޖިއްޔާ. އެބަ ޖެހޭތޯ ކޮންމެވެސް ހަދަން. އެހެންވެ މިދެންނެވީ އަޅުގަނޑު މަސައްކަތް ގެންދިއުމުގަ ރިއާޔަތް ކުރަންޖެހޭ ކަންތައްތަކެއް. އެހެންވީމަ ހަގީގަތުގަވެސް މި ކޮމިޝަން މިދެންނެވި އަޅުގަނޑު ވަރަށް މި ސްލޯގަންއަކަށް ބޭނުންކުރާ މިހާރު މި ކޮމިޝަން ތަފާތުވާނެ. އެހެންނަމަވެސް އެހެން ނޫނެވެތޯ. އެހެންނަމަވެސް އަޅުގަނޑުގެ މި އަޅުގަނޑު ވަރަށް ޔަގީންކަން މިދެންނެވީ އެބައޮތް. އަޅުގަނޑުމެން ހަމަ މިނިވަންކަމާއެކު އިނގޭތޯ މި ގެންގޮސް ރައްޔިތުން މި މައްސަލާގަ، މި ދެންނެވި 18 އޭޕްރީލްގަ މި ހިނގި ހާދިސާގަ ރައްޔިތުން ބޭނުންވަނީ އަދުލު އިންސާފު ގާއިމް ކުރަން ކަމަށް ވެއްޖިއްޔާ. އިނގޭތޯ އަޅުގަނޑުމެންނަކީ އަދުލު އިންސާފު ގާއިމް ކުރާ ފަރާތެއް ނޫން، އެކަން އޮޅިގެނެއް ނޫޅޭ. އެހެންނަމަވެސް، އިންސާފުވެރިކޮށް މި މައްސަލަ ދައުލަތުގެ މުއައްސަސާތަކުން ބެލޭނެ ކަން އިނގޭތޯ ބެލުން ކަށަވަރު ކުރުން. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވެން ޖެހޭނެ. އެއީ މި ވަގުތުގެ ޓާގެޓަކީ. އިނގޭތޯ ދެން ދެވަނަ ކުރު ސުވާލަށް ދާން މި އުޅުނީ. އެކަމް ހަނދާން ކޮށްދެއްވަތަ ދެވަނަ ސުވާލު. މުއްދަތު، ޔާ. އެހެންވެ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ ސީ. އަޅުގަނޑުމެން މިކަން ކުރާއިރުގަ މި ބައްލަވަން ޖެހޭނެ މީގެ ބޮޑުކަން ހަމަ ސީދާ ޕިޔޯ ޖިނާއީ އިޝޫއެއް. އިނގޭތޯ އެއީ އިޝޫއަކީ އެ މީހަކު ވެއްޓުނީތޯ ވައްޓާލީތޯ އެ ސުވާލު. ދެން އެ ސުވާލަކީ ޖިނާއީ ހަމަ އެ ބަލަންޖެހޭ ހުރިހާ ބޭން ތި ވިދާޅުވިހެން ހަމަ ތި ފާހަގަކުރެއްވިހެން އެ ވިކްޓިމަށް ވެސް ނޫނީ މިކަމުގެ ހިމެނޭ ބޭފުޅުންނަށް ވާހަކަ ދެއްކޭ މައުލޫމާތު ދެވޭ ވަރު ވެއްޖިއްޔާ ދެވޭތޯ ބަލަން ވެސް ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑު ފުލުހުން ވެސް އެވަރު ބައްލަވާނެހެން. ދެން މި ކޮމިޝަނުން ކުރާ ތަހުގީގެއް ވެސް އެކަން ބަލާނެ. އަނެއްކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މި ސަރުކާރުގެ މުއައްސަސާތަކަށް ހުރަސްއަޅާކަށް ނޫން، އެ މަސައްކަތްތައް ޑުޕްލިކޭޓް ކުރާކަށް ވެސް ނޫން. އެހެންވީމަ، ފުލުހުން އަޅުގަނޑުމެން ހަމަގައިމުވެސް އަޅުގަނޑު މި ކޮމިޝަންގެ މެމްބަރުންނާ ދެކެވުނު ވާހަކަތައް ބަލާއިރު، އަޅުގަނޑުމެންނަށް އެއްބަސްވެފަ މިވަނީ، ތަހުގީގު ކުރުމުގަ ހުނަރު ހުރި، ތަހުގީގު ކުރާ ރަސްމީ ފަރާތަކީ ދިވެހިރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތެއް. އެހެންވީމަ، އެބޭފުޅުން ކުރާ ތަހުގީގު އަޅުގަނޑުމެން ފުރިހަމަ ކުރެވޭތޯ ބަލާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެތަނަށް ފޮރެންސިކް ކިޓެއް ހިފައިގެން ކުޑަދޮރު ކައިރިއަށް ގޮސް ޕައުޑަ ކުރާކަށް ނޫޅެމޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް، އެ ކަމާބެހޭ ސަރުކާރުގެ މިހާރު މި ގަރާރުގަވެސް އަދި ކަމާބެހޭ ގާނޫނުގަވެސް މި ކޮމިޝަން ލިބޭ ބާރުގެ ދަށުން ސަރުކާރުގެ މުއައްސަސާތައް ލައްވާ ކުރަންޖެހޭ ޓެކްނިކަލް މަސައްކަތް ވެސް ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެކަންކަމަށް ހޭދަވާ މުއްދަތު ހޭދައެއް ނުވާނެ. އެހެންނަމަވެސް، ދެން އޮތީ މި ތަހުގީގު މި ހާދިސާ ހިނގި ފަހުން ފުލުހުން ތަހުގީގު ހިންގުމުގަ އެއްވެސް މުއައްސަސާއަކުން އެ ތަހުގީގަށް ހުރަސްއެޅޭ ފަދަ ކަމެއް ނުވަތަ އިހުމާލު އެއްވެސް ކަމެއް ވެފައިތޯ ބެލުން. އެކަންކަން ބެލުން އެ ތަންކޮޅެއް މިދެންނެވި ކުރު މުއްދަތެއްގެ ތެރޭ ކުރެވިދާނެ ކަމަށް ލަފާ ކުރެވޭ ކަންތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ލަފައެއް ނުކުރަން މާ ގިނަ ދުވަސްތަކެއް ވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ ހަމަ އިރާދަކުރެއްވިއްޔާ މި ކްރިމިނަލް އިންވެސްޓިގޭޝަން މީގެ އަދި ނުނިމި އޮތް މިހާރު މި ކުރީގެ މި ކޮމިޝަންތަކާ ތަފާތުވާ އެއް ސަބަބެއް މީ މިހާރު އޮންގޯއިން ތަހުގީގަކާ ބެހޭ ކަމެއް. އިނގޭތޯ؟ މިކަން ނިންމާފަ ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. އިނގޭތޯ؟ ދައުވާ ކުރަން ޖެހޭ ފަރާތެއް ވެއްޖާ ދައުވާ ކޮށް، އަދަބު ލިބެން ޖެހޭ ފަރާތެއް ވެއްޖާ އަދަބު ލިބި، ޖަވާބުދާރީ ކުރަން ޖެހޭ ފަރާތަށް ޖަވާބުދާރީ ކުރުވުން އެއީ މީގެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެކަމަށް މުއްދަތެއް ނަގާ ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ މި ހަމަ ވީހާވެސް ކުރު މުއްދަތެއްގެ، އަވަސް މުއްދަތެއްގެ ތެރޭގަ މި އަޅުގަނޑުމެންގެ މަސައްކަތް ނިންމާލެވޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަކްރަމް ޢަބްދުﷲ، ވީޓީވީގެ ފަރާތުން. އަޅުގަނޑުގެ ބޭން ދެ ސުވާލެއް. އެއީ ދެން މި ހާދިސާއާ ގުޅިގެން މިހާ މި ވަގުތު މާލޭގަ ކުރަމުންދާ ސިލްސިލާ މުޒާހަރާތަކާ ގުޅޭ ދެ ސުވާލެއް. އެއް ސުވާލަކީ މިހާ މި މުޒާހަރާތަކުގެ ބައިވެރިން އެބަ ގޮވާލަމުންދޭ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު އަމީންގެ އިސްތިއުފާއަށް އެބަ ގޮވާލަމުންދޭ. އެއް ސަބަބަކަށް މުޒާހަރާގެ ބައިވެރިން ބުނަނީ، މި ކަމާ މި ހާދިސާއާ ގުޅިގެން ފުލުހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ، ނޫސްވެރިން ބައްދަލުވުމުން ކުރިއަށްދަނިކޮށް، އެ ލައިވް ފީޑަށް ވެސް އެބަ އަރާފައިންދޭ މިނިސްޓަރ އަމީން، ފުލުހުންގެ އިސް ވެރިޔަކަށް ގުޅާފަ ގުޅިކަން. ދެން އެ ޕްރެސް އަނެއް ލައިވް ފީޑަށް އަރާފަ އެބައިނދޭ އަޑުކޮޅު މިނިސްޓަރ އަމީން އެބަ ގުޅައޭ ފުލުހުންގެ އިސްވެރިޔާ ބުނާ އަޑު. ގަބޫލު ކުރަންތޯ، މިފަދަ މައްސަލައެއްގަ ފުލުހުންގެ ޕްރެސް ކޮންފަރެންސެއް ކުރިއަށް ދަނިކޮށް، މިނިސްޓަރ އަމީންގެ އާއިލީ ގުޅުން އޮތް ކުއްޖެއް މިކަމުގަ މެއިން ސަސްޕެކްޓަކަށް ވެސް އަދި އިތުރު މީހުން ވެސް އެބަ ހިމެނޭ ސަސްޕެކްޓުންގެ ގޮތުގަ. މިފަދަ ޕްރެސްއެއް ކުރިއަށް ދަނިކޮށް ގަބޫލު ކުރަންތޯ އަނެއް މިނިސްޓަރެއް އެފަދަ ފުލުހުންގެ އިސްވެރިޔަކަށް ގުޅުން މީ ކުރަން ޖެހޭނެ ކަމެއްތޯ؟ އަދި މިކަމާ ދޭތެރޭ ކިހިނެއްކަން ދެކެނީ؟ ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑުގެ އޮތީ ދެން މީ ދެން ތަންކޮޅެއް އަދި ދެން މި ސުވާލާ ރަކަތަށް ދަންމައިސް މި ކުރާ ސިލްސިލާ މުޒާހަރާތަކަކީ ސިޔާސީ ކަމެއް ގޮތުގަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ބައެއް ފަރާތްތަކުން އެބަ ތުހުމަތު ކުރޭ. މި ދެން މިކަމާ ގުޅިގެން ސިލްސިލާ މުޒާހަރާތަކަކީ ސިޔާސީ ކަމެއް ކަމަށް ބުނުމާ ގުޅިގެން، މުޒާހަރާގެ ބައިވެރިން އެބަ ބުނޭ މި ސިޔާސީ ކަމެއް ނޫނޭ، ނަމަވެސް މިވަނި ކަމަކަށް މިވަނި މަގްސަދެއް ހާސިލް ކުރުމަށް ހިނގަމުންދާ މުޒާހަރާތަކެއް ކޮންމެ ރެއަކު. މިކަމަށް އުފެއްދެވި ރިޔާސީ ކޮމިޝަންގެ ބޭފުޅުންގެ ހިޔާލަކީ ކޮބާތޯ؟ މި މުޒާހަރާތަކަކީ ސިލްސިލާ ކަމެއްތޯ ނޫނީ މުޒާހަރާގެ ބައިވެރިން ބުނާ ފަދައިން މި ސިލްސިލާ ކަމެއް ނޫންތޯ؟ ކޮބާތޯ ހިޔާލަކީ؟ ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލު އިނގޭތޯ؟ ފުރަތަމަ ސުވާލުގެ ޖަވާބު އަދި އެރުވޭ ވަރަކަށް އަޅުގަނޑު މަސައްކަތެއް ނުދޭ އިނގޭތޯ؟ މި ދެންނެވި އެ ޕްރެސް ކޮންފަރެންސްތަކާ، ޕްރެސް ކޮންފަރެންސްތައް ހިނގަމުން ދިޔަ ގޮތާ، ތަހުގީގު ޓީމްތައް ދިޔަ ގޮތާ، ދިޔަ ތަންތަނާ، އަދި އެކަމާ ގުޅިގެން މި އެއްވެސް ވަޒީރެއްގެ އިންވޯލްވްމަންޓެއް އުޅެންޏާ، އުޅޭ ކަމާ ނޫޅޭ ކަމާ، މީގެ ތެރޭގެ ޝާމިލުވާ ކުދިވެރިންގެ އާއިލާތަކާ ތިމާގެ މީހުންނާ އެބައިތައް އަދިއެއް އަޅުގަނޑަކަށް އެއްޗެއް ދެންނެވި ވަރަކަށް ނޭނގެ. އިނގޭތޯ؟ އެހެންނަމަވެސް މިހާރުވެސް ދަންނަވާ އުޅެން އެއްޗަކީ، ތި ވިދާޅުވާ ގޮތަށް ކަމެއް ހިނގާފަ ވާ ނަމަ، އިނގޭތޯ؟ މިސާލަކަށް މި ހިނގަމުންދާ ތަހުގީގަކާ ބެހޭ ގޮތުން، އިނގޭތޯ؟ ލައިވް ނިއުސް ފީޑެއް ދަނިކޮށް، މިނިސްޓަރަކު އެކަމަށް އިންޓަވީން ކުރައްވާ ހުއްޓުވާ އެހެން ހަދާ ކަމެއްޖާއި ރަނގަޅު ކަމެއް ކަމަށް ނުބެލެވޭނެ. އިނގޭތޯ؟ އެ ރަނގަޅު ކަމެއް ކަމަށް ނުބެލެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އޮންނާތަކީ ތިފަދަ ތުހުމަތެއް އުޅޭ ކަމެއްޖާ އަޅުގަނޑުމެން އެއީ ހިނގި ކަމެއްތޯ، ހިނގީ ކީއްވެގެންތޯ ބަލާ ކަށަވަރު ކުރާނެ. އެއީ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލުގަ އޮތީ މިހާ ވާދެ ދެފަހަރަށް ދެ ސުވާލު ކުރީމަ ކުޑަކޮށް މައްސަލައެއް. ހައްތާސް މި ހިފުޅު ކުރެއްޗާ ޖަވާބު ނުދީ ސަލާމަތްވާން އުޅެނީ އެހެން. މިއަދު މީނީ ޖަވާބު ދޭ ގޮތަށް. އެހެންވީމަ ދެން ދެވޭ ވަރަކުން ހޭނުތަ. ދެން މީގެ މިހާރު ބައްލަވާ. އަޅުގަނޑުމެންނަކީ މި 18 އޭޕްރީލްގަ އެ ހިނގި ހާދިސާ ތަހުގީގު ކުރަން ވޭތޯ، އެ ވީ ކިހިނެއްތޯ، އޭގެ ހަގީގަތް އޮޅުން ފިލުވޭތޯ އުޅޭ ބައެއް. ދެން އޭގެ ތި ވިދާޅުވިހެން އެއްވެސް ކަހަލަ ސަރުކާރުގެ މި އިސް މަގާމުގަ ހުންނެވި ބޭފުޅަކު މުއައްސަސާއަކުން އޭގެ ތެރެއަށް ވަންނަވާ ހުރަސް އަޅުއްވާ މި ކަހަލަ ކަމެއް ހިނގިތޯ ބަލަން އުޅޭއިރު. އަޅުގަނޑުމެން އަދި މި ވަގުތަކު މި ކޮމިޝަންގެ މި މެންޑޭޓުގެ ތެރެއަކު ވެސް އަޅުގަނޑުމެންގެ ދެކެވުނު ވާހަކަތައް ތެރޭ ވެސް މި މުޒާހަރާ ބެހޭ ވާހަކަ ތެދަށް ދަންނަވަންޏަކާ އަދި ނުވަދޭ. އެހެން އަޅުގަނޑުމެން ތިޔަ ވާހަކަ އަޅުގަނޑުމެން ތެރޭ ދެކެވިފައެއް ނެތް. ދެން އަޅުގަނޑު އަމިއްލަ ގޮތުން ދަންނަވާ އެއްޗެއް ދަންނަވާލަފާނަން އިނގޭތޯ. އަމިއްލަ ގޮތުން މި ދެން މި ބޭފުޅުން ބައިންޑެއް ނުވާނެ ކަން މި ވާހަކައެއް އިނގޭތޯ. އެހެންނަމަވެސް މި އަޅުގަނޑު ދެން ކުރިން މި ދެންނެވި ހުރިހާ ވާހަކަ މި ދެންނެވި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ވާހަކަ ދެކެވިފަ ހުރި ކަންކަން މީ. ދެން މީގެ ވާގޮތަކީ ދިވެހިރާއްޖެއަކީ ވަރަށް ކުޑަ ކުޑަ ގައުމެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ވަރަށް ކުޑަ މުޖްތަމަޢެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހިނގާ ވަރަށް ގިނަ ކަންތައްތައް މި ވަރަށް އަވަހަށް މީހުންނަށް އެނގިގެންދޭ. ދެން މި ޒަމާނުގެ ޓެކްނޮލޮޖީގެ މީސް މީޑިއާގެ ތެރޭގަ އަދި މާ ސްޕީޑް ބާރުކޮށް މިދޭ. ދެން އެހެން ދާއިރުގަ ބައެއް ފަހަރު މައުލޫމާތު ސައްހަވޭ، އަނެއް ބައި ފަހަރު މައުލޫމާތު ސައްހަ ނުވެ ވެސް ދޭ. އެހެންވެސް ވަރަށް ގިނަ ބައެއް އިޝޫތަކަކީ މި ކަހަލަ މި ރައްޔިތުންގެ އިހްސާސްތަކާ ކުޅެލެވޭ ކަހަލަ ކަންތައްތައް އިނގޭތޯ. އަޅުގަނޑު ނޫން ދަންނަވަން. ދެން އެގޮތުން އަޅުގަނޑު ކުރީގެ ހާދިސާއަކަށް ދަންނަވަން އިނގޭތޯ. މިހާރު ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ މި އީވާން ނަސީމްގެ މައްސަލަ އިނގޭތޯ. ތިޔަ ގިނަ ބޭފުޅުން ނޭނގެ އޭރު ތިއްބެވި ކަމެއް ނަމަވެސް އެތަންކޮޅު ކުރިވެސް މެ. އެހެންވެސް އީވާން ނަސީމް މައްސަލައިގަ މި އެދުވަހުގަ ހިނގާދިޔަ ގޮތުން ދިވެހިރާއްޖޭގެ އެހާތަނަށް ނުބޭއްވޭ ވަރު ބަލަ އެއްވުންތަކެއް ވޭ. ހަމަ މީހުން މަގުމައްޗަށް ނިކުމެ އަދި ޕްރޮޕަޓީ ޑެމޭޖަސް ހަމައަށް ދިޔަ. އިނގޭތޯ ތަހުގީގު ވެސް ކުރެވުނު. ދެން އެދުވަހުގަ އެ މައްސަލަ ދައުލަތުން ތަހުގީގު ކުރެއްވިޔަސް ދައުވާ ކުރިއިރުވެސް އެއްކަލަ ސެންޓިމެންޓްސް އިނގޭތޯ އެއީ ހަގީގަތުގަވެސް ޖަލުގަ މި ކަސްޓަޑީގަ ހުރި މީހަކު އިނގޭތޯ، އަދި ހުކުމެއް ތަންފީޒު ވާން ނަމަވެސް ތަހުގީގެއް ނުގޮސް ހުރި މީހަކު މަރުވަނީ އިނގޭތޯ، އެވެރިންގެ ބެލުމުގެ ދަށުގަ ހުއްޓާ. މަރުވީމާ ދެން އެ ނޭނގުމާ އެ ކަންތަކުގެ ތެރޭގަ އައި ބައިވަރު ކަންތައްތަކާ އައިސްގެން އެހެންވީމަ އެއަށް ޖާގަ އެބަ އޮންނަން ޖެހޭ. މިދެންނެވި މި ރައްޔިތުންގެ ތެރޭ މިހެން ދިމާވާ ކަންކަމުގަ މީހުންގެ އިހްސާސްތައް އުފެދުނީމަ އެއަށް ކޭޓަކުރެވެން ޖެހޭ. އެގޮތުން އެވެއާނެސް ދުވަހުގެ ތަންކޮޅެއް މައްޗަށް ދިޔަ ކަންނޭނގެ މިދެންނެވި ޕްރޮޕަޓީ ޑެމޭޖަސް ހަމަ ދިޔަ. ދެން ދިޔައީ ކީއްވެތޯ އަޅުގަނޑު ކަންނޭނގެ ބަޔަކު ދިރާސާ ކުރި ކަމެއް. އެކަމް ކުރަން ޖެހޭ ކަމެއް ކީއްވެތޯ ހިސާބަށް ދިޔައީ ބަލަން ޖެހޭ. ދެން މި ބާވަތުގެ ކަމެއް ހިނގާދިޔައީ މި ހުސެން ޞަލާޙު މަރުވެގެން އިނގޭތޯ، ހަމަ ޕޮލިސް ކަސްޓަޑީގަ ހުއްޓާ މަރުވި އިނގޭތޯ. މަރުވެގެން ހަމަ އެވަރު ކަންތައްތަކެއް ހިނގާދިޔަ އިނގޭތޯ. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަކަށް އެކަލަ ފުލުހުންގެ ދެން އެ ހާދިސާ ނުކަ، އޭގެ މި ދެ ހާދިސާ މިހެން ބާވަތެއް ކުޑަކޮށް އެކަ ބަންޑާރަ ނާއިބުގެ ޒަމާނުގެ ލިބިފަހުރި މައުލޫމާތުތައް ޖެހެނީ ބްލޮކް ކުރަން އެހެންވެގެން. ދެން އެހެންވެ މި ދެ ހާދިސާގަ މި ދެންނެވީ ހަމަ ބަލާލާއިރު ވެސް އިނގޭތޯ. އެއީ ހަމަ ރައްޔިތުން ނުކުމެ ފުދޭވަރަކަށް އެކްޓިވް ވި ދެ ހުސެން ޞަލާޙު މި އަހަރު ވީގޮތަކީ މި ދެ ހާދިސާގެ ކަންތައް މި ދިމާވިގޮތުގަ ފުރަތަމަ ހާދިސާ ހިނގި ދުވަހުގަ އަޅުގަނޑު ބަންޑާރަ ނާއިބުކަން ހުރީ. އިނގޭތޯ. ދެވަނަ ހާދިސާ ހިނގި ދުވަހު އަޅުގަނޑު ހުރީ އާއިލާގެ ފަރާތުން ލޯޔަރަކަށް، ހުސެން ޞަލާޙުގެ އާއިލާގެ ލޯޔަރަކަށް. އެހެން ވަރަށް ގާތުން ދޭތިވެސް ދުށީމޭ. ދެން އެހެންވީމަ ވާގޮތަކީ މި ބާވަތުގެ އިނގޭތޯ ކަމެއް މިހާރު ޒުވާނަކު އިނގޭތޯ މި މަރުވީ ގޮތެއް ނޭނގެ. ސޮރީ، މި ފުރާޅަކުން ނޫނީ ވެއްޓެނީ، ފުރާޅެއްގެ މައްޗަށް ވެއްޓެނީ. ބެލެވެނީ މިސާލަކަށް އުސް އިމާރާތަކުން ފުރާޅެއްގެ މައްޗަށް، އެއަށްވުރެ ތިރިން ހުރި ފުރާޅެއްގެ މައްޗަށް ވެއްޓެނީ. ވެއްޓިގެން އުޅޭ އިރުގަ މި މައްސަލާގެ އެހާވަރަށް ކުޑަވަރަކަށް އެ ބޭފުޅާއަށް މި އަނިޔާ ވެގެން މިސާލަކަށް ހަމަ ދިވެހި ރައްޔިތަކަށް މި ދާއިރުގަ މި އޭގެ ބެލެވެނީ މިސާލަކަށް ތަހުގީގު ކުރަން ތިބޭ ފަރާތްތަކުން މިކަމުގެ އިހުމާލެއް އޮތްތޯ ނެތްތޯ، ނޫނީ މިކަމުގެ ވަކި މީހަކަށް މި ވަކި ގޮތެއް ހަދާފަ، މީގެ ހިމެނޭ މީހާގެ މި އާއިލީ ގުޅުންތަކުގެ ސަބަބުން އެ މީހަކަށް އިތުރު ޕްރިވިލެޖެއް ލިބިދާނެތޯ. ޖާގަ އެބައިން ކަންބޮޑުވުމުގެ ޖާގަ. އިނގޭތޯ؟ އެހެން ކަމެއް ވެއްޖިއްޔާ މީހުން އެކަމަށް ޕްރޮޓެސްޓް ކުރޭ، ކުރާނެ. އެ ގަބޫލު ކުރަންޖެހޭ. ދެން އޮންނަ ގޮތަކީ އެ ޕްރޮޓެސްޓްތަކާ މި ޑީލް ކުރާނީ. އެ ވަގުތު ސަރުކާރު ހިންގަވަން ތިއްބަވާ ބޭފުޅުން އޭގެ އެންމެ މަސްލަހަތު ރަނގަޅު ގޮތަކަށް އެއީ އެ ބޭފުޅުންގެ ޑިމާންޑްތަކަށް ދީލާލާނީތޯ؟ ނޫނީ އެ ބޭފުޅުންގެ ޑިމާންޑްތަކަށް އެ ބޭފުޅުންނާ ވާހަކަ ދެކެވިގެން، މި ޕްރޮޓެސްޓް ކުރާ މީހުންނާ ވާހަކަ ދެކެވިގެން މީގެ އެންމެ ސުލްހަވެރި ހައްލެއް ގެނެވެނީތޯ؟ އެއީ ސަރުކާރުގެ ކަމާބެހޭ ބޭފުޅުން މިދެންނެވި ރައްޔިތުން ގަވަން ކުރުމުގެ މައްސަލައެކޭ، ގަވަނަންސްގެ ތެރޭގަ އެ އެންމެ ރަނގަޅަށް ރައްޔިތުންގެ އިހުސާސްތަކަށް ޖަވާބުދާރީ ވެވެނީ، އެ އިހުސާސްތައް ބަލައިގަނެވެނީ، ނޫނީ އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެސްދެވެނީ ކިހިނަކުންތޯ؟ އެ އަޅުގަނޑު ދެކޭ ގޮތުގައި ސަރުކާރުގެ ކަމާބެހޭ މުވައްޒަފުން ކުރައްވަން ޖެހޭނެ ކަމެއް. އެ މިދެންނެވިހެން އިހުސާސްތައް އެފަދަ ހާދިސާތައް ހިނގީމަ، މިސްޓީރިއަސް މިސާލަކަށް މީހަކަށް އެކްސިޑެންޓެއް ވީ، މިސްޓީރިއަސް ޑެތް ނޫނީ އަނެއް ކަމެއް ވީ، އެކަހަލަ ކަންތައް އެބަހުރި. ދެން މި ރާއްޖޭގަ ވެގެން އުޅޭ ގޮތަކީ، ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ކަމެއް އަޅުގަނޑަކަށް އަދިވެސް އަޅުގަނޑަކަށް ޔަގީނެއް ނުވޭ މި ހަމަ ކައިރި މާޒީގަ ހިނގާފަ ހުރި ބައެއް ހާދިސާތައް އިނގޭތޯ، އެ ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލުމުގެ މައްސަލައެއް އިނގޭތޯ، މި ޔާމީން ރަޝީދުގެ ގެއްލުމުގެ މައްސަލައެއް. ދެން މިހެން ގޮސް އެބަ ހުރި ދެއްތޯ، ރައްޔިތުންނަކަށް އޭގެން މި އިންސާފު އެ އާއިލާތަކަށް ލިބުނުތޯ ނޫންތޯ، މާނައަކީ އިންސާފު ލިބުމަކީ ކޮންމެހެން އޭނަ އަނބުރާ ގެނައުމެއް ނޫން އިނގޭތޯ މަރުވި މީހާ. އެކަމަކު އެ ކަމެއް ބެލި ރައްޔިތުންނަށް އެކަމުގެ ކަންބޮޑުވުން ދާ ވަރަށް ތަހުގީގު ކުރެވި އިނގޭތޯ، އެ ކަން ކުރި ބަޔަކަށް އޭގެ އެކަށޭނަ އަދަބު ގާނޫނު ބުނާ ދެވުނުތޯ ނޫންތޯ، އެ މިއޮންނަނީ ނޭނގުމެއްގެ ތެރޭގަ. އިނގޭތޯ، އެހެންވީމަ، އެ ކަންބޮޑުވުންތައް ހުންނާނެ. އެ މިދެންނެވި މިހާރު ވެސް އެކަހަލަ ހާދިސާ ދިމާވެއްޖެ، މީ އެފަދަ ހާދިސާ ތޯއްޗެއް ވެއްޖިއްޔާ އެކަން އަންނާނެ. އެހެންވީމަ، އެއީ މި މައްސަލަ. އެހެންވީމަ، މީ މިހާރު ތި ވިދާޅުވި ވާހަކަ މި އެނގެނީ އަޅުގަނޑު މިތާ މިތިބި ސަބަބު. އިނގޭތޯ، އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުން، އަޅުގަނޑުމެންގެ ހަމަ މި ބޭނުމަކީ ވީހާ އަވަހަކަށް މި މައްސަލާގަ މި އެ އާއިލާއިން އެދޭ ފަދަ އިންސާފަކާ ހަމަޔަށް ދެވޭނެ މަގު ކޮށާދިނުން، އެކަން، އެ އިންސާފު ލިބޭނެކަން ކަށަވަރު ކުރުން، އެ އަޅުގަނޑު މަޤްޞަދަކީ. މުޒައްޔަން، ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލުތައް ވަކިވަކިން ކޮށްލާނެ އޭރަށް ރަނގަޅުވާނެ. މުނައްވަރު ވެސް ފަސޭހަ އޭރު މި ވެސް ދިމެންނުވާނެ. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ފުލުހުން ވެސް މިކަމުގަ ތަހުގީގެއް އެބަ ހިންގާ. ފުލުހުން ތަހުގީގު ކުރިން އެބަ ދޭ. ތިބޭފުޅުން ވެސް ތަހުގީގު މި ކުރަނީ. ދެންމެ މުއްދަތާ ގުޅޭގޮތުން ކުރި ސުވާލުގަ މި މުނައްވަރު ވިދާޅުވެއްޖެ ދެން ތިބޭފުޅުން ކްރައިމް ސީނަށް ގޮސް ޑަސްޓްކޮށް އެތަނުން ފިންގަ ޕްރިންޓް ނަގާ އެކަހަލަ މަސައްކަތް ނުކުރާނެ. ފުލުހުން އެ މަސައްކަތް ކުރާނެ ކަމަށް. ދެން އަޅުގަނޑަށް މާނަ ނެގުނީ ފުލުހުންގެ ތަހުގީގާ ގުޅިގެންނޭ ތިބޭފުޅުން އެހެންތޯ ކުރިއަށްދާނީ، ވަކިންތޯ ތިބޭފުޅުން ތަހުގީގު ކުރަނީ ފުލުހުންގެ ނާ އެކީގަތޯ؟ ދެން ފުލުހުން ވަކި ތަހުގީގެއް ހިންގުމަކީ ތިބޭފުޅުންގެ ތަހުގީގަށް ހުރަސްއެޅޭނެ ކަމަށްތޯ؟ އެއީ ފުރަތަމަ ސުވާލު. މިހާރު ތި ސުވާލުގެ ޖަވާބުގަ މި ދަންނަވަން ޖެހެނީ އަޅުގަނޑުމެން ނެތީމޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން ކޮމިޝަން އުފައްދަވާފަ މިވަނީ ގަރާރަކުން ރައީސް ޖުމްހޫރިއްޔާގެ. އެހެންތަ؟ ގަރާރުގަ މިއޮންނަނީ ތަހުގީގު ކުރުން އޭގެ ހަގީގަތަށް ވާސިލުވުން. އިނގޭތޯ؟ އެ ހިނގި ހާދިސާގެ. އެހެންވީމަ، ތަހުގީގު ކުރުމުގެ އަނެއް ފުރިހަމަ ބާރު އެބައޮތް. ދެން ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަކަށް ލިބިދޭ ބާރު މި ގާނޫނު ވެސް ލިބިދީފަ އޮވޭ. އިނގޭތަ؟ ދެން އެހެން ނަމަވެސް މި ފުލުހުން ކުރާ ތަހުގީގު ކުރިއަށް ގެންދިއުމާ ގެންދާނެ ގޮތަކާ އެބައިތައް ކަނޑައަޅާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނެއް ނޫން. އިނގޭތަ؟ މި ކޮމިޝަނަކުން ނޫން. އެއީ އެކަން ކަނޑައަޅާނީ މިހާރު ފުލުހުންގެ އިދާރާއިން ތަހުގީގު ކުރެވޭ ކަން ރައީސް ޖުމްހޫރިއްޔާ ވެސް އެނގިވަޑައިގަންނަވާނެ. އަދި ފުލުހުންގެ އިދާރާގެ ޖަވާބުދާރީވާ ހުންނަވާ ވަޒީރަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެބައި ކުރިއަށް ގެންދާނެ ގޮތް. އިނގޭތޯ؟ މިދަނީ ތަހުގީގު ކުރިއަށް ގެންދާއިރުގަ ފުލުހުންގެ ދައުރަކީ ކޮބައިތޯ؟ ބޭފުޅުން ހަމަ ތަހުގީގު ކުރައްވާ ގޮތަށް ކުރައްވާނީތޯ ނޫނީ އަޅުގަނޑުމެން މިހާ ހިސާބުން ޓޭކް އޯވަރ ކޮށްގެން ކުރާނީތޯ؟ އެ ޑިސިޝަނަކީ ސަރުކާރުގެ ޑިސިޝަން. މާނައަކީ ފުލުހުންގެ އިދާރާގަ ހަވާލުވެފަ ތިބި ވަޒީރުންނާ ރައީސް ޖުމްހޫރިއްޔާ އެބޭފުޅުން ދެއްވާ ކަމަކަށް. އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްފަ މިއޮތީ މިހާރު އެ ހާދިސާ ތަހުގީގު ކުރަން. އެހެން ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ބަލާނަން ފުލުހުންގެ ތަހުގީގު މިހާ ހިސާބަށް ލިބިވަޑައި އެމީހުންނަށް ހޯދިފަ ހުރި މައުލޫމާތުތަކާ، ބޭރު ތެރެއިން ލިބެން ހުރި ހުރިހާ މައުލޫމާތާ އެއްކޮށް މިކަން ހިނގީ ކިހިނެއްތޯ. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދެއްކި ވަގުތު ތެރޭ ގޮތުން އަޅުގަނޑުމެންނަށް ވަކި މި ސީދާ ޓެކްނިކަލް ކަމެއް ކުރަން ޖެހިއްޖެ އަޅުގަނޑުމެންނަށް އެބައޮވޭ މުއައްސަސާތަކުގެ އެހީތެރިކަން ހޯދަން. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ރިކުއެސްޓް ކުރާނަމޭ ފުލުހުންގެ އިދާރާ މިހާރު މިވެނި ކަމެއް ބައްލަވާ ދެއްވާށޭ، މިވެނި ކަމެއް ބައްލަވާ ދެއްވާށޭ. އިނގޭތޯ؟ އެހެން ހުންނާނެ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު ނެތިން ދަންނަވާ ކޮންމެހެން އެބޭފުޅުންނާ ނުލައެކޭ ވެސް، އެބޭފުޅުންނާ ގުޅިގެންނެކޭ ވެސް، އެހެންވެސް މިދެންނެވީ ހަމަ ގައިމުވެސް މިހާރު އަޅުގަނޑުމެން މި ކޮމިޝަންގެ މަސައްކަތް ކުރަމުން ދާއިރުވެސް އަޅުގަނޑުމެންނަށް ފުލުހުންނާ މި އިންނަނީ ހަމަ ކޮމިއުނިކޭޓް ކުރެވޭނެ ޗެނަލް ހުޅުވިފަ. އެހެންވެ، މިހާރު ވެސް އަޅުގަނޑުމެން ގެންދާނީ މިދަނީ ފުރަތަމަ ކަމަކަށް ވެސް ވާނީ ފުލުހުންގެ މިހާ ހިސާބަށް ކުރައްވާ ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން ދަނެގަނެ އެއްޗެއް ބެލުން. އެގޮތަކަށް ވެސް ޑުޕްލިކޭޓް ކުރާކަށް ނޫން. މި ބޭފުޅުން ބަޔާނެއް ނަންގަވާފަ ވެއްޖެ އަޅުގަނޑުމެން އަލުން ބަޔާން ނަގަން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ނޫން. އެބޭފުޅުން ބަޔާނެއް ނުނަންގަވާ އޮވެއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެން އެ ބަޔާން ނަގަން ފެންނަންޏާ ދެންނެވޭނެ އެ ބަޔާން ނަންގަވާށޭ. ނޫނީ އަޅުގަނޑުމެން މިތާ ތެރޭގަ މި ކޮމިޝަނުން އެ ބަޔާނެއް ނެގިދާނެ. ދެން އޭގެ ވެސް ވާގޮތަކީ އަނެއްކާ އަޅުގަނޑުމެން އެކަން ވެސް ބަލަން ޖެހޭނެ. އެގޮތަށް ބަޔާން ނެގުމުގަ މި މައްސަލާގެ ދައުވާ ކުރަން ޖެހިއްޖިއްޔާ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އަޅުގަނޑު މަޝްވަރާ ކުރަން ޖެހޭނެ. އެގޮތުން ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ލަފާފުޅު ލިބިގެން ކަންނޭނގެ ބަޔާން ނެގުން ކަންތައް ވެސް ގެންދާނެ. އެހެންވީމަ، އަޅުގަނޑު ކެޓަގަރިކަލީ ދަންނަވާކަށް ނޫނެކޭ އަޅުގަނޑުމެންނޭ ކުރާނީ. އެހެން ނޫން. އަޅުގަނޑު ބޭނުންވަނީ ވީހާ އަވަހަކަށް މި މައްސަލާގެ އިންސާފަކަށް ދެވޭނެ މަގު ކޮށުން. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ މި 18 އޭޕްރީލް ހާދިސާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ނެރުއްވި ގަރާރުގަ، މި ބުނަނީ މި ހާދިސާގެ ހަގީގަތް ހޯދާ، މި ހާދިސާގެ ގުޅިގެން މުއައްސަސާތަކުން އެހާތަނަށް ކޮށްފައިވާ މަސައްކަތްތަކެއް ކޮބާތޯ ބެލުމާއި، އަދި އެކަންކަމާ ގުޅޭގޮތުން ފިޔަވަޅު އެޅުން. މުނައްވަރު ވިދާޅުވެއްޖެ މި ޑެޑްލައިނާ ގުޅޭގޮތުން ކުރި ސުވާލުގަ މި މައްސަލައިގަ މި ބައެއްގެ ނުފޫޒު އޮތްތޯ ވެސް ބަލާނަމޭ. އަޅުގަނޑު ސާފުކޮށްލަން އަހާލަން ބޭނުން ތިބޭފުޅުންގެ ސްކޯޕް ތެރޭގަ ހިމެނޭތޯ މި މައްސަލައިގެ ތަހުގީގާ ގުޅޭގޮތުން ވަރަށް ބައިވަރު ތުހުމަތު އެބަ ކުރޭ. އެއްކަމަކަށް ފުލުހުންގެ އިހުމާލު އެބަ އޮތްކަމަށް އެބަ ބުނޭ. ފުލުހުންގެ ތަހުގީގަށް މި ނުފޫޒު ފޯރުވި ކަމަށް އެބަ ބުނޭ. ތިބޭފުޅުންގެ ސްކޯޕްގަ ހިމެނޭނެތޯ ފުލުހުންގެ ތަހުގީގުގެ އެއްވެސް ކަހަލަ އިހުމާލެއް އުޅޭތޯޔާ، އަދި މި ތަހުގީގަށް އެއްވެސް ކަހަލަ ނުފޫޒެއް ފޯރާފައިވޭތޯ ތިބޭފުޅުންގެ ސްކޯޕް ތެރޭގަ ތިބޭފުޅުންނާ ހަވާލުކުރި އަޅުގަނޑަށް ހީވަނީ މި ގަރާރުގެ ދެވަނަ ތި ވިދާޅުވި ޕޮއިންޓުގަ އެބަ އަޅުގަނޑަށް ހީވަނީ ހިމެނިފަހެން އެއީ. ވަރަށް ބްރޯޑް މިހާތަނަށް އެދޯ. ވަރަށް ބްރޯޑްކޮށޭ އޮތީ. މިހާތަނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރުގަ އޮންނަނީ ބްރޯޑްކޮށްތާ އެތަ. އެކަމަކު މިހާތަނަށް މި ހާދިސާ ތަހުގީގު ކުރުމުގަ މުއައްސަސާތަކުން އަމަލު ކުރައްވާފައިވާ ގޮތް، އަމަލު ކޮށްފައިވާ ގޮތް ބެލުން. އިނގޭތޯ؟ ދެން އެހެން ކަމެއް ވެއްޖެޔާ މުއައްސަސާތަކުން އެ ބަލަންވާއިރު ބެލިތޯ ނުބަލާތޯ އެ ކޮން ކަމެއްތޯ ދިޔައީ. އެހެންތަ؟ އެ ބައިތައް ހިމެނޭނެ. ދެން މީގަ ޕްރޮފެޝަނަލް މިންގަނޑެއް ގެންގުޅޭއިރު އެނގިވަޑައިގަންނަވާނެ. އަދި ތީގެ ތެރޭގަ އޮތްކަން އަޅުގަނޑުމެންނަށް ދެއްވާ އިޚްތިޔާރު މި މުއައްސަސާ، ފުރަތަމަ ކަމަކީ މުއައްސަސާތަކުން ކޮށްފައިވާ ކަންތައްތައް ބެލުން. އެ ބަލާ ބެލުމުގެ ތެރޭގަ އެ ކުރަންވާ ކަމެއް ކޮށްފަތޯ އޮތީ، ނުކޮށްތޯ އޮތީ. އެކަން ބެލުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް އެބައޮތް މި ޖާގަ ދެއްވާފަ، ދުނިޔޭގެ މިކަން ކުރާ ގޮތް. އެހެން ގައުމުތަކުގެ މިފަދަ ތަހުގީގު ކުރާ އިދާރާތަކުގެ އެހީތެރިކަން ހޯދުން. ހުރިހާ އެހެން ގައުމުތަކުގެ މިތާވެސް އޮންނާނެ، އެހެން ގައުމުތަކުގެ އޮންނާނެ. އެތޯ މިހާރު މީގެ ދުނިޔެ މަޝްހޫރު ތަންތަން ސްކޮޓްލެންޑް ޔާޑް ނޫނީ މި އެފްބީއައި، މިކަހަލަ ތަންތާގެ ސްޓޭންޑަޑް އޮޕަރޭޝަންސް ޕްރޮސީޖަރ ތަހުގީގުގަ އަމަލު ކުރާ ގޮތާ އެއްޗެއް ހުންނަ ހަމަ އެގޮތަށް ދިވެހިރާއްޖޭގަ ހުންނާނެ ހަމަ ސްޓޭންޑަޑް އޮޕަރޭޝަނަލް މިދެންނެވި ޕްރޮސީޖަރސްތަކެއް. އެހެންކަމަށް ވެއްޖާ އެއްޗެއް ފޮލޯ ކުރީ ކިހާވަރަކަށް ނުކުރާކަށް. އެ އަޅުގަނޑަށް ހީވަނީ މި މުއައްސަސާތަކުން ކަންކުރިކޮށް ބަލާއިރު އެބައި ކަވަރު ވަމުން އަންނާނެ. ދެން އަޅުގަނޑުމެން އޮންނާނީ އެބައިތައް ނިމުނީމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއް ދަންނަވަން ރިޕޯޓެއް ހުށަހެޅުން. އޭގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ތި ހުރިހާ ވާހަކަ ވެސް ދެންނެވޭނެ. ތިންވަނަ ސުވާލަކަށް އަހާލަން ބޭނުންވޭ، ކޮބާތޯ މި ރިޔާސީ ކޮމިޝަނަށް ކަނޑައަޅާފަ ބަޖެޓަކީ ތިބޭފުޅުންގެ މުސާރައަކީ ކޮބާތޯ؟ އަދި މި ތިބޭފުޅުން ބޭރު އިތުރު މުވައްޒަފުން ނަގާނަންތޯ؟ ބޭރުގެ މި އެކްސްޕާޓުންގެ އެހީތެރިކަން ވެސް ހޯދާނަންތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އަޅުގަނޑު ވެސް ބަލަން ބޭނުންވާ ކަމެއް. މި އަޅުގަނޑު މިދެންނެވީ. އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ނޭނގެ ބަޖެޓެއް އޮތްކަމެއް ވެސް ނެތްކަމެއް ވެސް، މުސާރައެއް އޮތްކަމެއް ވެސް ނެތްކަމެއް ވެސް. އަދި ތި ވާހަކަ އެއްވެސް ބޭފުޅަކު އަޅުގަނޑަކާ ނުދައްކަވާ. އަޅުގަނޑު ކޮމިޝަންގެ މެމްބަރުން ތެރޭ ތި ވާހަކަ ދެކެވިފައެއް ނެތް. ދެން ބަޖެޓް ވާހަކަ ދައްކާއިރު ހިތަށް އަރާ ތި އަނެއްކާ މުސާރަ ބޮޑުވެގެން މުއްދަތު އިތުރު ވެއްޖެ ކިޔާ ދެރަ އެއްނުތަ؟ އަޅުގަނޑު ހީވަނީ މުސާރަގެ ވާހަކަ ނުދައްކަންވީއޭ މި ލެވެލްގަ. އެހެންވެ އަނެއްކާ މުއްދަތު އިތުރުކޮށްފާނުތޯ މެމްބަރު ފާޑެއް ކަމެއް ނުދޭ. ނޫން، އަޅުގަނޑަކަށް އެހެން އެ ވާހަކަ ނުދެކެވޭ އިނގޭތޯ. ދެން އެހެން ނަމަވެސް މި ރިޔާސީ ކޮމިޝަންތަކާ ބެހޭ ގާނޫނަށް ބަލާއިރު އެނގޭ ބަޖެޓެއް އޮންނަންވާނެ ކަމާ، އޮފީސް ހުންނަންވާނެ ކަމާ، ދެން އޭގެ ތެރޭގަ ދާނެ ކަންނޭނގެ ދެއްތޯ. ދާއިރުގަ ހަމަގައިމުވެސް އެބައިން މި ބޭރު ފަރާތްތަކުގެ އެހީތެރިކަން ހޯދުން. އެހެންކަމަށް ވެއްޖެ އަޅުގަނޑުމެން ކޮންސިޑަރ ކުރަން ޖެހޭނެތާ ދެއްތޯ. އޭގެ ފައިނޭންޝަލް އިމްޕްލިކޭޝަންތަކެއް ވެސް ހުންނާނެ. އެހެނަސް މާބޮޑު ކޮސްޓަކާ ނުލާ އެކަންކަން ކުރެވޭ ކަހަލަ ގޮތަކަށް އޮންނަ ކަހަލަ ވާހަކައެއް މިހާ ހިސާބަށް އަޅުގަނޑަށް އިވިފަ އޮތީ. މިދެން މިސާލަކަށް އެފްބީއައި ނޫނީ ސްކޮޓްލަންޑް ޔާޑްގެ މި އެހީތެރިކަން ހޯދަންޏާ. ދެން އަޅުގަނޑުމެން ތެރޭ ދެކުނު ވާހަކަ ބަލާއިރު އެ ދެ ފަރާތުގެ ނަން މި އިވެނީ ބޭރު ބައެއްގެ ހޯދަންޏާ. އެއީ އެއްކަ ހައްތާސް މިދެންނެވި މުއައްސަސާތަކުން ތަހުގީގު ގެންދެވި ގޮތުގަ މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކު ތިބަން ބަލާލުމުގެ ތައްތަ މެޑިކަލް ޑޮކްޓަރަކާ، ރިޓަޔާޑް އާމީ އޮފިސަރަކާ އެހެން ދޯ. މި އަޅުގަނޑުމެން ދެންނެވި. ސޯ، ވާއިރު ވާގޮތަކީ އަޅުގަނޑުމެންނަށް މި ދެންނެވި އެ ބޭފުޅުން އަމަލު ކުރެއްވީ ސްޓޭންޑަޑް އޮޕަރޭޝަން ޕްރޮސީޖާތަކަށް އަޅުގަނޑުމެން ކަނޑައަޅަންވެއްޖެ އަޖައިބަކަށް ވާނެ އެހެން ދޯ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ފުލުހުންގެ ސްޓޭންޑަޑް އޮޕަރޭޝަން ޕްރޮސީޖާއާ އަދި އެހެން މިފަދަ އިދާރާތައް މިތަން އެފްބީއައި، ސީއައިއޭ ކަހަލަ ތަންތަން ކޯޗެއްތޯ، ސްކޮޓްލަންޑް ޔާޑް ކަހަލަ ތަންތަން އޮޕަރޭޝަން ޕްރޮސީޖާ ބަލާފަ ދެން ކަންނޭނގެ އަޅުގަނޑުމެން ކަނޑައެޅޭނީ. އެހެން އެއްޗަކަށް ވަޔަލޭޓް ވެފަ އޮތްތޯ، އެހެން ވެއްޖެއްޔާ އެބޭފުޅުންގެ ޕްރޮފެޝަނަލް އޮޕީނިއަންސް ބޭނުންވެދާނެ. އެހެން ހުރެދާނެ އެކަހަލަ ކަންތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ރޫލް އައުޓެއް ނުކުރަމޭ ބޭރު އެހެން ފަރާތެއްގެ އެހީތެރިކަން ހޯދަން ޖެހިއްޖެއްޔާ ހޯދުން. ފަހު ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. ދެން ސިއްހީ މާހިރު މި ޑޮކްޓަރ މުރާދު ވެސް އެބަ އިންނެވި. މި 18 އޭޕްރީލް ކޭސްއާ ގުޅިގެން އެބަ ތުހުމަތުވޭ ޖިންސީ ގޯނާއާ ޑްރަގް އެބިއުސްއާ ދޭނުން ވެސް ބޭސްތަކެއް ބޭނުން ކުރި ކަމަށް ތުހުމަތު ވެސް އެބަވޭ. ހާދިސާ މިހާރު ގާތްގަނޑަކަށް ދެ ހަފްތާއެއް ވެއްޖެ ތިބޭފުޅުން އަދި މަސައްކަތް ފެށީ. ގަބޫލު ކުރަންތޯ އެކަހަލަ ކަމެއް ހިނގާފައި ނަމަ، މިހާރު ހެއްކެއް ނުވަތަ ހޯދުމުގެ ފުރުސަތެއް އޮންނާނެތޯ؟ އެކަން ދެނެގަތުމުގެ ޖާގައެއް އޮންނާނެތޯ؟ ޑޮކްޓަރ މުރާދް ޖަވާބު ދެއްވާ ޑޮކްޓަރ މިހާރު މިގޮތަށް ސީދާ ޑޮކްޓަރ މުރާދަށް އަމާޒު ކުރެއްވީމަ ދެން އަޅުގަނޑު ނީނާ އެއްޗެއް ދެންނެވޭކަށް. ޝުކުރިއްޔާ. ޑޮކްޓަރ މުނައްވަރު ފާހަގަކުރެއްވިހެން، އަޅުގަނޑުމެންގެ މަސައްކަތް ފަށާފަ އަދި ހަމަ، އަޅުގަނޑުމެން އަތުގަ ތި ހިސާބަށް ޖަވާބެއް ދެއްވޭވަރުގެ މައުލޫމާތު އެއްކުރެވި އަދި އެ ހިސާބަށް އެ ޑީޓެއިލްއަކަށް އަޅުގަނޑުމެންނަށް ދެވިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅުވާނީ ސީދާ މީގެ ތެރޭ އެކީގަ، އިންވެސްޓިގޭޓް ކުރެވި، އިވެލުއޭޓް ކުރެވި، އެ ހިސާބަށް ޖަވާބެއް ދެވޭވަރު ހިސާބަކަށް ދެވުނީމަ ޖަވާބެއް ދިނުން ކަންނޭނގެ އެންމެ ރަނގަޅުވާނީ. ސުވާލަކީ މިހާ ދުވަސްވީމަ އެކަހަލަ ކަމެއް ހިނގާފަ އޮތްނަމަވެސް، ތިބޭފުޅުންނަށް ހެއްކެއް އެއްޗެއް ފެންނާނެހޭ މީ؟ އަޅުގަނޑު ދެންމެ ޑޮކްޓަރ ސުވާލު ކުރީ، އަޅުގަނޑުމެންނަކީ ސީދާ ކޮންމެ ކަމެއްގެ އެކްސްޕަރޓެއް ނޫން. އެހެން މިސާލަކަށް ފޮރެންސިކް އެ މައުލޫމާތު އަޅުގަނޑުމެން ހަމަ އެ އެކްސްޕަރޓުންގެ ފަރާތުން ހޯދަންތާ އަޅުގަނޑުމެން ޖެހޭނީ. މިހާ ހިސާބަށް ދިޔާމަ ކޮން ފައިންޑިންއެއްތޯ ހުންނާނީ، ނޫނީ ކޮން ފައިންޑިންތަކެއްތޯ ގެއްލިފަ ހުންނާނީ. އެ ހަމަ އަޅުގަނޑުމެން އަދި ޑޮކްޓަރަކަށް ވިޔަކަސް އެ ސީދާ އެ މައުލޫމާތު ނުހުރެދާނެ. އަޅުގަނޑު ނަހުދާ ފައިޒް ދިޔަރެސްއިން. އަޅުގަނޑުގެ ސުވާލުތައް ވަކިވަކިން ކޮށްލަން އިނގޭތޯ. ދެން މި ކޮމިޝަން އުފެއްދިތާ މިހާރު ހަތަރު ވަރަކަށް ދުވަސް ވާއިރުގަ މި ކޮމިޝަނަށް އެބަ އެއްފަހަރު މިހާރު ބަދަލުވެސް އެކުލެވިގެން ވާގޮތަށް މި ވަނީ ގެނެސްފަ. އިނީޝިއަލް ސްޓޭޖްގެ މަސައްކަތްތައް ތިބޭފުޅުން ފަށާފިންތޯ؟ ކޮބާތޯ މިހާރު އިނީޝިއަލް ސްޓޭޖްގަ ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ އެ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. އަޅުގަނޑު މި ކޮމިޝަން ހެއްދެވީ ތަންކޮޅެއް މި އަޅުގަނޑުމެންނަށް ހެއްދެވި ތާރީހު ބަލާއިރު މިވާގޮތަކީ އަޅުގަނޑުމެންނަށް އިއްތިފާގު މިސާލަކަށް އަޅުގަނޑާ ގުޅުއްވިއިރުގަ އަޅުގަނޑު ހުރީ އަމިއްލަ ބޭނުމަކު އައްޑުއަތޮޅުގަ. މި ބްރިގޭޑިއަރ މުހައްމަދު އަޙްމަދު ހުންނެވީ ރިޓަޔަރޑް، މި ހުންނެވީ އަނެއް މި ތަނުން ރާއްޖެތެރެ ރަށެއްގަ. ދެން ޑޮކްޓަރ ހަބީބް ހުންނެވި ތަނެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް މާލެ އާދެވެނީ އެ ދަތުރުތައް ކުރުކޮށްލާފަ ނަމަވެސް އެކަން ނިންމާލާފަ އާދެވެނީ އޭގެ ހަގީގަތުގަ ކޮމިޝަން އުފެއްދެވި ދުވަސް ނޫން، އަނެއް ދުވަހުގަ އަޅުގަނޑު އާދެވެނީ. އޭގެ އަނެއް ދުވަހުގަ މި ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް މި މުހައްމަދު އަޙްމަދު ވަޑައިގަންނަވަނީ. އިނގޭތޯ. ދެން އެ ދޭތެރޭ މެދުގަ، އަޅުގަނޑު މި ޓައިމިންއާ ބެހޭގޮތުން މި ޑޮކްޓަރ ހަބީބަށް ދަންނަވައި ވިދާޅުވީ، ހަބީބު އެޕޮއިންޓް ކުރެއްވި ފަހުން ފާހަގަކުރެވުނީ ކޮމެސް މި ކަމުގެ ތުހުމަތު ކުރެއްވި ބޭފުޅުން އާއިލީ ކޮމެސް ގޮތަކަށް ތިބެވުން އެނގިވަޑައިގަންނަވާތޯ އެއްތޯ ސަބަބު. ދެން އެކަހަލަ އާއިލީ ގުޅުންތަކުން އާއިލީ ސަބަބުތަކާ ހުރެ ދެން މި ޑިކްލައިން ކުރެއްވީ. ދެން އޭގެ ފަހުން ހަމަ އަނެއް ދުވަހުގަ ހަމަ ވަރަށް ސްޕީޑް އަވަސްކޮށް މި އަނެއް ތިން ބޭފުޅުން މި އައްޔަން ކުރައްވާ. ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު މަސައްކަތްގެ އަނެއް ދުވަހު ގާތްގަނޑަކަށް ހަމަ މި ފެއްޓީ އިނގޭތޯ. އެހެން މިހާރު އަޅުގަނޑު މަސައްކަތް ފެއްޓީ ބެލެވިދާނެ މިއިއްޔެ ނުވި ދުވަހަކު އިނގޭތޯ. މާނަ މިތާނގަ މި އޮފީސް މި ޕްރެމިސަސް ލިބިގެން މި މަސައްކަތްތައް ގޮސްގެން މިހާރު އަޅުގަނޑުމެން، މި އެކަ އިދާރީ ގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ގެންދާނެ ގޮތާ، މި ކަންކަން ކުރަންޖެހޭ ގޮތާ، އަނެއްކާ މި ކޮމިޝަނެއް ވެއްޖެ ގާނޫނެއް އެބަ ބުނޭތޯ މި ކޮމިޝަންގެ އެތެރޭގެ މަސައްކަތް ގެންދާ ގޮތަށް ގަވާއިދެއް ވެސް އޮންނަން ވާނެ. ދެން އެ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިޔާ މިހާރު މި ނިމުނީ. ދެން އަޅުގަނޑު ދަންނަވާލިހެން މިއަދު ހަމަ މިތަން ނިންމާފަ 3 ޖަހާއިރު އަޅުގަނޑު މިދަނީ ފުލުހުންގެ އިދާރާއިން އެމީހުން ކުރައްވާ ހުރި މަސައްކަތްޕުޅުތައް އިނގޭތޯ މިހާ ހިސާބަށް ތަހުގީގު ކުރެއްވި މަސައްކަތްތައް ބެލުމުގެ މަސައްކަތް ފެށުމަށް. އެހެންވީމަ، މި އަޅުގަނޑުމެން މަސައްކަތް މިހާރު މިހިރީ، މި ފެށުނު ހިސާބު ދެން އަޅުގަނޑުމެން މިއާ ގުޅިގެން ކޮންމެހެން މާދަމާއަކީ ބަންދު ދުވަހެކޭ، އަނެއް ދުވަހަކީ ބަންދު ދުވަހެކޭ އެހެން ދަންނަވާކަށް ނެތޭ. އެކަމަކު އަޅުގަނޑު މިކަމުގެ ތެރޭގަ މި ހަމަ އިތުރަށް ކުރަންޖެހޭ ކަންތައްތައް މި ބަންދު ތެރޭގަ ވެސް މިދަނީ ކުރަމުން ގެންދާ ގޮތަށް މި ޚިޔާލުކޮށްފަ އޮތީ. ދެން މި ދެންނެވިހެން ޓާގެޓަކީ ހަމަ ވީހާ އަވަހަކަށް މަސައްކަތް ނިންމާލުން. ދެން ދެވަނަ ސުވާލަކަށް މި މައްސަލާގަ ދެން މި ފުލުހުން ވެސް، އިންވެސްޓިގޭޝަން ފުރަތަމަ ފެށިއިރުގަ ތަހުގީގީ މަރުހަލާގެ ތެރޭ ނޫސްވެރިންނަށް ވެސް މައުލޫމާތު އާއްމުކުރުމުގަ އިންކޮންސިސްޓެންސީތަކެއް އުޅޭކަން އާއްމުވެސް އެބަ ފާހަގަކުރޭ. ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބަ އިހުމާލާ ނުފޫޒުގެ ވާހަކަ ވެސް އެބަ ދެކެވޭ. ދެން ތިބޭފުޅުން، ދެންމެ ހަމަ ފާހަގަކުރެއްވި، މި ކޮމިޝަންގެ ތަހުގީގު މި ގެންދަނީ ސެޕަރޭޓްކޮށް ކަމަށް. އެކަމަކު މި ފުލުހުން މިހާރު މި އިންވެސްޓިގޭޝަން ކުރިއަށް ގެންދާ އިރުގަ އެއްވެސް ކަހަލަ ނުފޫޒެއް ނުފޯރުވޭނެ ކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮމިޝަނުން ކުރާނެ ކަމަކީ ކޮބާތޯ؟ އެއްވެސް ކަހަލަ އިންސްޓްރަކްޝަނެއް ނޫނީ ފުލުހުންނަށް އެކަމާ ގުޅިގެން ކިހިނެއްތޯ ކުރިއަށް ގެންދަވާނީ؟ ދެން އަޅުގަނޑު ހީވަނީ މި އަޅުގަނޑަށް ތިޔަ، ސާފުކޮށް ޖަވާބެއް އެރުވޭނީ މިހާރު ފުރަތަމަ އަޅުގަނޑުމެން މި ކަމުގަ މި ފުލުހުންގެ އިދާރާ އެބޭފުޅުންނާ ބައްދަލުކޮށް ވާހަކަ ދައްކާ އެބޭފުޅުން ކުރި މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް ބަލާލާ ދެން ކޮމިޝަންގެ މެމްބަރުންނަށް ވިދާޅުވާހެން މީގެ ތެރޭގަ ފުލުހުންގެ މައްޗަށް ނުފޫޒު ހިންގުމުގެ ފުރުސަތު އޮތްތޯ ނުވަތަ ނެތްތޯ ބަލާ އަދި ހިނގިފައިތޯ ކޮންމެސް ވަރަކަށް ދެވުނީމަ ދެން ކަންނޭނގެ އަޅުގަނޑަށް ފިޔަވަޅެއް އެޅޭނީ އެފަދަ ކަމެއް ހުއްޓުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅު. މިހާރު އަޅުގަނޑު އެއްޗެއް ދަންނަވާ ދެންނެވޭނީ ހަމަ އެކަލޭ ބުނާހެން އަމިއްލަ ޚިޔާލެއް އެ ކަމަކު ނުދާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ހަމަ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަދު މި ފެށެނީއޭ ފުލުހުންނާ މި މަސައްކަތް ބެލުމަށް. އެހެން އެ ހިސާބުން އެކަހަލަ ކަމެއް ފާހަގަކުރެވެންޏާ އިނގޭތޯ. ދެން ތި ވިދާޅުވާހެން އަޅުގަނޑުމެން އަދިވެސް ދާނީ ހަމަ މި ރައްޔިތުންގެ ތެރޭގަ ހުރި ޝުޢޫރުތަކަށް އިޙްސާސްތަކަށް ވެސް ރިޢާޔަތް ކުރަމުން ބަލަމުން އަދި އެ ރައްޔިތުންގެ ގޮވާލުންތަކާ އެބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތްތައް ވެސް ބަލަމުން. އެހެން އޭގެ ތެރޭގަ މި ސަރުކާރުން ދެން މި ފުލުހުންގެ އިދާރާއިން ކުރަމުންގެންދާ ކަންތައްތައް، ރައްޔިތުންގެ އިތުބާރު ހިފޭ ގޮތަށް ގެންދިއުމަށްޓަކާ މިހާ އަޅަންޖެހޭ ފިޔަވަޅު އެއްކަން ފާހަގަކުރެވެންޏާ އަޅުގަނޑުމެން ފަހެއް ނުޖެހޭނެ އެ ވާހަކަ ދަންނަވާކަށް. ދެން، މި މައްސަލާގެ މައުލޫމާތު ފުލުހުން އެންމެ ފުރަތަމަ، ހާމަކުރިއިރުގަ މައްސަލާގެ ހިމެނޭ މެއިން ސަސްޕެކްޓްގެ ވަނަވަރު، ހާމަކޮށްފައެއް ނުވޭ. ދެން މި މައްސަލާގަ އެބަ ހިމެނޭ ދެ ގެއެއްގެ އެޑްރެސް ވެސް ފުލުހުން މިވަނީ ސިއްރުކޮށްފަ. އެކަން އެގޮތަށް ކޮށްފަ މިވަނީ ސަރުކާރުގެ އިސްވެރިއެއްގެ ނުފޫޒުން ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަދި ހަމަ އެއްޗެއް ދަންނަވަން ތީގަ ހަމަ ދަތި. އަޅުގަނޑު ވެސް ހަމަ މިހާތަނަށް އެނގިފަ ހުރީ މި ސޯޝަލް މީޑިއާ، މީޑިއާގެ މި ދެކެވޭ ވާހަކަ. ދެން މި ޒަމާނުގަ އެނގިވަޑައިގަންނަވާތޯ ސޯޝަލް މީޑިއާ ހަމަ އެހެންތޯ؟ ތިބޭފުޅުން ވެސް ފެނިވަޑައިގަންނަވާ އެކި ބޭފުޅުން އެކި ގޮތަށް ވާހަކަ ވިދާޅުވަނީ. އެހެންވީމަ އަޅުގަނޑަށް އެއްޗެއް ދެންނެވޭނީ ވެރިފައި ކޮށްލާފަ. އަދި އެއް ހަމަ ތީގެ އެއްޗެއް ދެންނެވި ވަރަކަށް ނޭނގެ. ސޯޝަލް މީޑިއާ އެނގޭ އެއްޗެއް ބަލާފިއްޔާ، ބަލައިގެން އަޅުގަނޑު އެއްޗެއް ދަންނަވާފިއްޔާ އަޅުގަނޑު ހީވަނީ އެހެންވާ ކަމެއް ކުރެވިދާނެ. އެހެންވީމަ އަދި އެ ބަލާލާ ދެން އަންނަ ފަހަރަކު ނަމަވެސް ތިޔަ އިޝާރާތް ކޮށްލާނަން. ޖާގަ އެބައޮތްތޯ؟ ޖާގަ އޮތްކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މިހާރު ދިވެހިރާއްޖެ އަޅުގަނޑު މި ދެންނެވީ ނޫންތޯ؟ މީގެ ކުރީގެ ކޮމިޝަންތަކު ވެސް ވެއްޖެ، މައްސަލަތަކެއް ހިނގާފައި ތަހުގީގު ވެސް ވެއްޖެ. ދެން އެހެންވީމަ، ބަލާއިރުގަ އަޅުގަނޑަކަށް ނުކެރޭ ޖާގަ ނެތެކޭ ދަންނަވާކަށް. އެ އިންސާނު މަސައްކަތް ކުރަނީ. އެހެންވީމަ، ފުރުސަތު ހަމަ އޮންނާނެ އެއްޗެއް. ފުރުސަތު ނުދިނުމާ، ނޯންނާނެކަން ކަށަވަރު ކުރުމާ، އެ ދެތޯ ގާނޫނު ހަދާ މި ނިޒާމްތައް އެކުލަވާލުމުގެ ސަބަބު ބޭނުމަކީ އެހެންވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އާއިދު އަދަދު ނޫހު. މި ފުރަތަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި ވަރަށް ގިނަ މި ސުވާލު ކުރެވިއްޖެ ކަންނޭނގެ. މި ފުލުހުން މި ގެންދާ ޖިނާއީ ތަހުގީގު ކޮމިޝަނުން ވެސް ކުރިއަށް ގެންދާނަންތޯ؟ ނޫނީ ފުލުހުން ގެންދާ ޖިނާއީ ތަހުގީގު ކުރިއަށް ގެންދާ ގޮތްތޯ، ކޮމިޝަނުން ތަހުގީގު ކުރަނީ؟ އެ ކޮންކަހަލަ ތަހުގީގެއްތޯ ކޮމިޝަނުން ކުރިއަށް ގެންދާނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރު، ކޮމިޝަން އުފެދޭ ގަރާރު ކޮށްލަނީ އެ ހާދިސާ ތަހުގީގު ކުރުމަށް. އެއަކު ނެތް އެހެން ބައެއްގެ ތަހުގީގު މި ކުރާ ވާހަކައެއްވެސް ކުރުމަށް ވާނެ ގޮތެއްވެސް އެއަކު ނެތް. އެހެންވެ މިދެންނެވީ އަޅުގަނޑުމެން ދެން އެހެންނަމަވެސް ގަރާރުގަ އެބައޮތް މިހާތަނަށް ތަހުގީގީ އިދާރާތަކުން ކޮށްފައިވާ މަސައްކަތް ބެލުން އިނގޭތޯ. އެ ބަލާފަ އޭގެން އަޅުގަނޑުމެން އިތުރަށް ގެންދަންވާ ތަހުގީގުތައް ކުރާ ވާހަކައެއް ކަމަށް އިޝާރާތް މި ކުރެވެނީ. އިނގޭތޯ ބެލެވެނީ އެ އިޝާރާތް ކުރަނީ އެގޮތަށް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިދެންނެވީ މި ފުލުހުންގެ އެ ކުރާ ތަހުގީގަށް އަޅުގަނޑުމެން ބެހޭކަށް ނެތީމޭ. އަޅުގަނޑުމެން އޮތް ގޮތަކީ އެ ތަހުގީގު ދާ ގޮތް ބަލާފަ، މިދަނީ މިހާރު، މިހާތަނަށް އެއްކުރި މައުލޫމާތު ހޯދާފަ. އިނގޭތޯ؟ އެ ތަހުގީގަށް ލިބިފަހުރި މެޓީރިއަލްތައް ހޯދާފަ، އެ މައްސަލާގެ ހަގީގަތަކަށް ވާސިލުވުމަށްޓަކާ ކުރަންޖެހޭ ތަހުގީގީ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނަމު. އިނގޭތޯ؟ އެ މެންޑޭޓަކީ. ދެން އެހެންނަމަވެސް، މީ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ހަދައިން، މި ތަހުގީގު، މި ފުލުހުން މިހާރު ގެންދަވާ ތަހުގީގާ، އިނގޭތޯ؟ އެޔަށް ވާނެ ގޮތަކާ އެ ކޮމްޕްލީޓް ކުރުމާ އެއީ ކަމާބެހޭ ވަޒީރު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާ ނިންމެވުމެކޭ. އިނގޭތޯ؟ ދެން ބަލަ، މި ރާއްޖޭގެ ޖިނާއީ ކަންކަމުގަ އޮންނާނެ ޕްރޮސީޖަރ އެއްތޯ؟ ތަހުގީގު ނިންމި، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ހުށަހެޅި، ކޯޓަށް ދިޔައީ. އެހެންވީމަ އެ ޕްރޮސީޖަރތަކަށް ހުރަސް އެޅިގެން ނުވާނެ. ދެން ކޮމިޝަނަށް ވެސް އެ އިޚްތިޔާރު ލިބިގެން ވާނެ ކަންނޭނގެ ދައުވާ ކުރުމާ މައްސަލަ އެ ކުލަ އެ ބައިބައި. އެހެންވީމަ އެ އަޅުގަނޑަށް ހީވަނީ މި އެއްވެސް ހާލެއްގަ މި ކޮންފްލިކްޓެއް އުފެދޭ ގޮތަކަށް. އިނގޭތޯ މިދެންނެވީ ފުލުހުން ކުރާ ތަހުގީގު ޕެރެލަލީ ކުރަނީ، އެމީހުން ޝަރީއަތް ކުރިއަށް ގެންދަނީ، މި ކޮމިޝަނުން ތަހުގީގު ކުރަން ގެންދަނީ. އަޅުގަނޑު ހީވަނީ މި ދިވެހި ދައުލަތުގެ މިހާރު މިކަހަލަ މައްސަލަތަކުގަ މިކަހަލަ ކޮންފްލިކްޓަކަށް ޖާގަ އޮވެގެން ނުވާނެ، ޖާގަ ދެވިގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ކަށަވަރު ކުރާނަން އެކަހަލަ ކޮންފްލިކްޓެއް ނުއުފެދޭނެ. ދެން، ވިދާޅުވެއްޖެ ކޮންފްލިކްޓްގެ ވާހަކަ. މި އަޅުގަނޑު ކިޔާލީ މި ރިޔާސީ ކޮމިޝަންތަކުގެ ގާނޫނު. މި ނޫސްވެރިންގެ ބައްދަލުވުމުގެ ކުރިން ގާނޫނުގެ 10 ވަނަ މާއްދާގަ އެބަ އޮވޭ ބުނެފަ، ރިޔާސީ ގަރާރުގަ އެހެން ގޮތަކަށް ކަނޑައަޅާފަ ނުވާނަމަ، ކޮމިޝަނުން ބަލަންޖެހޭ ކަމަށް ރިޔާސީ ގަރާރުގަ ކަނޑައަޅާ މައްސަލަތައް ބަލާނީ އެ ކޮމިޝަނުންނޭ. އެހެންވީމަ ގާނޫނުން އެ ބުނަނީ ނޫންތޯ ކޮމިޝަނުންނޭ ތަހުގީގު ކުރިޔަށް ގެންދާނީ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ ފުލުހުން ހަމަ އެ ތަހުގީގު ކުރިޔަށް ގެންދިއުމަކީ ތިބޭފުޅުންގެ ތަހުގީގަށް ހުރަސްއެޅޭނެ ކަމެއް ނޫންތޯ. ދެން ތިބޭފުޅުން ވިދާޅުވެއްޖެ ފުލުހުން ބަޔާން ނަގާފަ ހުރި މީހުންގެ ބަޔާންތައް އިތުރަށް ނުނަގާނެ ކަމަށް. އެފަދަ ހާލަތެއްގަ ކިހިނެއްތޯ ކަނޑައަޅާނީ ފުލުހުންގެ ބަޔާންތައް ނަގާފަ ހުރީ ރަނގަޅަށްތޯ؟ މިކަމުގެ ހަގީގަތަށް ވާސިލްވާނެ ކިހިނެއްތޯ؟ ދަންނަވަން ބާކީ. ދެ އުސޫލަކީ އަނެއްހެން. އެހާ އަދި ހައިރާން ކުރުވަނި އުސޫލެއް. ދަންނަވަން މިސާލަކަށް ހިނގާ ދެއްތޯ މިސާލަކަށް ނަގަމާ ޔޫއެސްއޭ. ދެއްތޯ؟ ޔޫއެސްއޭގެ އެނގިވަޑައިގަންނަވާނެ ޔޫއެސްއޭގެ އުޅޭނެ ފުލުހުން ދެއްތޯ؟ ދެން އުޅޭނެ މި ކައުންޓީ ލެވެލް، ޑިސްޓްރިކްޓް ލެވެލްގެ ފުލުހުން އުޅޭނެ. ހަމައެއާއެކު ސްޓޭޓް ލެވެލްގެ ވެސް ފުލުހުން އުޅޭނެ. ދެއްތޯ؟ އުޅޭއިރުގަ ތިބެން ފެނިވަޑައިގަންނަވާނެ ދޭތެރެއަކުން މައްސަލައެއް ތަހުގީގު ކުރަން ފުރަތަމަ ފަށާނީ އެންމެ މި ފުރަތަމަ ލެވެލްގައި ދެއްތޯ ފުލުހުން ފަށައިގެން ސީނަށް ގޮއްސަ އެކަމަށް ބަލަން ބަލަމުން ދަނިކޮށް މި ދެން ކުއްލިއަކަށް މައްސަލައިގެ ބާވަތުން އޭގެ ސީރިއަސް ކަމުން އިނގޭތޯ ލަންލަ އޭގެ ތެރެއަށް ވައްދާނެ އިނގޭތޯ މި ފެޑެރަލް ބިއުރޯ އޮފް އިންވެސްޓިގޭޝަން، އެފްބީއައި ވައްދާނެ. އެފްބީއައި ހަވާލުވާނެ ވަކި ކަހަލަ ކަންތައް. އެފްބީއައި ވީމަ ދެން އެކަލަ މި މައުޟޫޢު ފެނިވަޑައިގަންނަވާނެ ފިލްމް ހަދާ ހުންނަ މައުޟޫޢު. އިނގޭތޯ އެ މައުޟޫޢު. އެހެންވެ އެފްބީއައި ހަވާލުވާނީ ކިހާވަރަކުންތޯ ކިހިނެއް ވީމަތޯ އެ މެންޑޭޓްތައް އޮންނަ ގޮތުން އެކަން އަންނާނެ. ދެން ހަމައެގޮތަށް ޔޫއެސްގެ ހިނގާނެ މި އިންޓަރނަލް އެފެއާޒްގެ މައްސަލަ ވެސް. އިނގޭތޯ އިންޓަރނަލް އެފެއާޒްގެ މި ތަހުގީގު ޑިވިޝަންތަކު ވެސް ވަންނާނެ، ޖަސްޓިސް ޑިޕާޓްމަންޓް ބްރާންޗް. ދެން އެހެންވީމަ މި ރާއްޖޭގަ މިހާރު މި ގާނޫނުގަ ތި ވިދާޅުވިހެން ދެން އެ އޮބްވިއަސް ކަމެއް ދެއްތޯ؟ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކުން ތަހުގީގީ ކޮމިޝަނެއް، އިނގޭ ތަހުގީގު ކުރުމަށް ކޮމިޝަން ހަދާފިއްޔާ، ދެން އެ ތަހުގީގު ކުރާނީ އެ ކޮމިޝަނުން. އެހެންނޫންތޯ؟ އެ ތަހުގީގު އިދާރާ އެ ހިސާބުން ކޮމިޝަން އެހެން ގޮތެއް ވާނެ. ދެން އަޅުގަނޑު ވާހަކަޔަކީ މި މައްސަލައިގެ ހައްސާސްކަމުން އިނގޭތޯ؟ މިހާރު ފުރަތަމަ ކަމަކީ މި އަޅުގަނޑުމެން މި ކޮމިޝަނު އަޅުގަނޑުމެން މިއުޅެނީ މާބޮޑު ކަމެއް ލިބިގެން ތަހުގީގަށް ހަވާލުވެގެން އަޅުގަނޑުމެންގެ އީގޯއާ ގުޅޭ ކަމެއް މިއަކު ނުހިނގާނެ. އިނގޭތޯ؟ ނުހިނގާނެ. އެކަން ކަށަވަރު ކޮށްދޭ. ދެން މެންޑޭޓު އަޅުގަނޑުމެން ދީފަ މި އިޚްތިޔާރު މި އަޅުގަނޑު ހީވަނީ ތި ބާރުތައް ލިބިދެނީ މި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ. މަގްސަދަކީ ކޮބާ؟ މި ހާދިސާ ތަހުގީގު ކުރުން. އިނގޭތޯ؟ ރައްޔިތުން އެދެނީ މި ހާދިސާގަ މި ދެންނެވި އެ ވެއްޓުނު ކުއްޖާ އޭނާގެ އާއިލާއަށް އޭނާއަށް މި އިންސާފު ލިބުން. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ތެރޭގަ ކޮންފްލިކްޓެއް އުފައްދާ ފުލުހުންތޯ ކުރަންވީ، މަތޯ ކުރަންވީ، އޭނަތޯ ކުރަންވީ، އެކަން ބެލުމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓާގެޓް އެއީ އަޅުގަނޑުމެން ހަމަ އިއްތިފާޤުވާނެ ކަމެއް ކޮމިޝަން ހުރިހާ މެމްބަރުން ވެސް އަޅުގަނޑުމެންގެ ޓާގެޓަކަށް ވާނީ މިދެންނެވި ހަގީގަތަށް ވާސިލުވުން ވީހާ އަވަހަކަށް މި އިންސާފާ ހަމައަށް އައުން. އިނގޭތޯ؟ ދެވޭނެ މަގެއް. އެހެންވީމަ އަޅުގަނޑުމެން ތި އެ ގާނޫނު އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް އިޚްތިޔާރުތައް ބޭނުން ކުރުމުގަ ދޫދޭން ޖެހޭ ތަންތާ ދޫދެމުން، އިނގޭތޯ އިޚްތިޔާރު ބޭނުން ކުރަން ޖެހޭ ތަންތާ ބޭނުން ކުރަމުން އަޅުގަނޑުމެން ގެންދާނެ. އިނގޭތޯ އެހެންވީމަ، އަޅުގަނޑަކަށް ތިތާކުން ކޮންފްލިކްޓްގެ ޖާގައެއް އަޅުގަނޑުމެން ޖާގައެއް ނުދޭނަން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ފުލުހުން ދެން، ފުލުހުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ބަލަނީ ތި ގާނޫނުވެސް ގަރާރުވެސް އޮތްގޮތުން ފުލުހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބެންވާ އެއްބާރުލުން ލިބޭނެ ކަމަށް. ދެން އެއްވެސް ބޭފުޅެއްގެ ނުފޫޒު ނުވޭ ކަމަށް ވެއްޖާ އަޅުގަނޑުމެންނަށް ލިބިދޭ ބާރުގެ ދަށުން އަޅަންޖެހޭ ފިޔަވަޅު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަޅަމުން ގެންދާނަން. ދެން، މުނައްވަރު ވިދާޅުވެއްޖެ މި އެންމެ ފުރަތަމަ ދެއްކެވި ވާހަކަތަކުގެ ތެރޭގަ މި ކުރީގަ އޮތް ރިޔާސީ ކޮމިޝަންތަކުގެ ވާހަކަ. ދެން އާއިލާއިން ދެއްކި ވާހަކަ ވިދާޅުވެއްޖެ މި އިތުބާރު ކުރަންޖެހޭ ސަބަބެއް ނުފެންނަ ކަމަށް. އެހެން ވިދާޅުވުމަށް ފަހު ތި ކުރިއަށް ގެންދަވާ ތަހުގީގު ނިންމާފަ ދޭ ރިޕޯޓާ މެދު ސުވާލު އުފެއްދުމުގެ ޖާގަ އެބައެއް ނޫންތޯއޭ؟ އަޅުގަނޑު މިހެން މި އަހަނީ. މިހާރު ތި އަޅުގަނޑު ކޯޓް ކޮށްފަ ގެންދާނެ. އަޅުގަނޑު އެ ވާހަކަ ދެންނެވީ މި ވަކި މަގްސަދެއް. އެއްވެސް ހާލެއްގަ ބަހުސަކަށް ހުޅުވާލަން އަޅުގަނޑުގެ ބަލަ، ތިބުނަނީ އެއްވެސް އެއްޗަކަށް ނުކުރަމޭ. އެ މާނައިގެ ދެންނެވި އެއްޗެއް ނޫން. މި ސްޓްރޭޓްކޮށް ގެޓް ވެއްޖެ އިނގޭތޯ. މިހާރު މީގެ އަޅުގަނޑު މި ދެންނެވި އެއްޗަކީ، ދިވެހިރާއްޖޭގެ ރިޔާސީ ކޮމިޝަންތަކެއް އުފެދިއްޖެ. އިނގޭތޯ؟ އުފެދުނު އިރުގަ މީގެ ނަތީޖާތައް ދިޔައީ މިކަހަލަ ގޮތަކަށޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ޕާސަނަލީ ގަބޫލެއް ނުކުރެވޭ، ރައްޔިތުން އެދޭ ފަދަ ގޮތަކަށް އެ ކޮމިޝަންތަކުގެ ރިޕޯޓްތައް އެކުލެވިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑު ހައިރާނެއް ނުވޭ، މި ކޮމިޝަން ހެއްދެވީމަ، މި ކޮމިޝަނާ ދޭތެރޭ ރައްޔިތުންގެ ކުޑަކޮށް މި ސިނިކަލްކޮށް ބެލުމަކީ އަޅުގަނޑުގެ އިޝޫއެއް މިވަގުތަކު ނޫނޭ. އަޅުގަނޑުގެ ދެކޭ ގޮތުގަ އަޅުގަނޑު މަސްއޫލިއްޔަތެއް ކަމަށް މި ކޮމިޝަން ތަފާތުވާނެ ކަމަށް، މި ކޮމިޝަން އަޅުގަނޑު މަސައްކަތް ގެންދާނީ އެ އިތުބާރު ލިބޭ ފަދަ ގޮތަކަށް. އެކަމަކު، އެ އިތުބާރު ހޯދުމަކީ އަޅުގަނޑުމެންގެ ކަމެއް. އަޅުގަނޑުމެން މި ކޮމިޝަން އުފައްދާއިރު، ތިމަންނަ އިތުބާރު ކުރަމޭ އަޅުގަނޑުމެންގެ މޫނަށް ބަލާފަ އެހެން ބުނުމެއް ނޫނޭ. އަޅުގަނޑު މަސައްކަތުން އަޅުގަނޑު ޖެހޭނެ ކަށަވަރު ކުރަން އެ އިތުބާރު ލިބޭކަން. އެހެން އެ ރޫހުގަ އަޅުގަނޑު ދެންނެވި އެއްޗެއް. މި ކޮމިޝަނަކީ މިނިވަން ކޮމިޝަނެއް ގޮތުގަ، ރިޔާސީ ކޮމިޝަނެއް ގޮތުގަ މި ކުލަ އަޅުގަނޑު އަހާލަން ބޭނުންވާ ސުވާލެއް ފަސް މެމްބަރުން އެބަ ތިއްބެވި. މިތާ އެބަ އިންނެވިތޯ ރައީސުލްޖުމްހޫރިއްޔާއާ އާއިލީ ގޮތުން އެއްވެސް ގުޅުމެއް އޮތް ބޭފުޅަކު، ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އާއިލާއާ އާއިލީ ގޮތުން އެއްވެސް ގުޅުމެއް އޮތް ބޭފުޅަކު؟ މި މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މުޢިއްޒު. އަޅުގަނޑަކީ ހަމަގައިމުވެސް މުޢިއްޒުއާ އަޅުގަނޑަށް އެނގިފައެއް ނެތް އަޅުގަނޑު ތިމާގެ ކަމެއް. އެއްވެސް ގޮތަކުން. ދެން މުޢިއްޒު ނިސްބަތްވެވަޑައިގަންނަވަނީ މި މަންމަ ފަރާތުން މާލޭގެ އާއިލާއަކަށް މި ބައްޕަ ފަރާތުން ރާއްޖޭގެ އުތުރުގެ އާއިލާތަކަށް. އަޅުގަނޑު ތިމާގެ މީހުން އުޅޭ ރާއްޖޭގެ އުތުރުގަ ވެސް. މާލޭގަ ވެސް. އިނގޭތޯ؟ ދެން ރާއްޖޭގެ ދެކުނުގެ ތަންކޮޅެއް ގިނައީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަކަށް މިދެންނެވި، ތިމާގެ ބަލަނީ ކޮން ޑިގްރީއަކުން ކަމެއް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް މުއިއްޒަކީ އެއްވެސް ފަރާތުން އަޅުގަނޑާ ތިމާގެ ބޭފުޅެއް ކަމެއް. އެކަން އަޅުގަނޑަށް ޔަގީން. ދެން އެހެންނަމަވެސް މި ވިސްނަވަން ތިން ސުވާލު. އަޅުގަނޑުމެން މި މުޖްތަމަޢަކީ ވަރަށް ކުޑަ މުޖްތަމަޢެއް. އިނގޭތޯ؟ ބައެއް ވާހަކަތަކީ ހަމަ ކައިވެނި ވަރީ ގޮތުން އަނެއް ގޮތަކުން މި ތިމާގެ ވުމަކީ އެއީ އެހާ ދުރު ކަމެއް ނޫން. ދެން ބަލަން ޖެހޭނީ ތިމާގެ ޑިގްރީއަކީ ކޮބައިތޯ އާއި ތިމާގެ ކަމުގެ ސަބަބުން އެމީހާޔަށް އެޔަށް ހުރަސްއެޅޭ ފަދަ ގުޅުންތަކެއް އާއިލީ ތެރޭ. ބައެއް މީހުން ތިބޭ އާއިލާ ބޮނޑިފާ މީހުން ވެސް އިނގޭތޯ. އެމީހުން މާ ގާތް ރަހުމަތްތެރިން ވެސް ތިބޭ. އިނގޭތޯ. އެހެންވީމަ އެ އިޝޫއެއް މިކަހަލަ ކުޑަ ސޮސައިޓީގެ އެ ވާހަކަ ދެއްކުން. ދެން ވާއިރުގެ ވާހަކަތަކީ ދެން މި ތިޔަބުރެ އިތުރަށް ގެންދާ ކަމަށް ވެއްޖެއްޔާ މި ދެންނެވީ. ދެން އަޅުގަނޑު މި މުހައްމަދު މުއިއްޒުގެ، މި ޑޮކްޓަރ މުއިއްޒު ރައީސް ކަމުގެ ކެމްޕޭން ކުރެއްވިއިރުގަ، އަޅުގަނޑު މި އެ ކެމްޕޭނުގަ މުއިއްޒު އަރިހުގަ ތިން ހަތަރު އަތޮޅަކަށް ދިޔައިން އިނގޭތޯ. ދެން އަދި މުއިއްޒާ ވަކިން ވެސް ކެމްޕޭން ޓީމަކާ އެއްކޮށް ދިޔައިން. އެކަމަކު، މުއިއްޒު އެ އިންތިޚާބު ނިމުމަށް ފަހުގަ އަޅުގަނޑު އަދި ރައީސް މުއިއްޒަކާ ވާހަކައެއް ނުދައްކަން ފޯނުން ވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ބައްދަލުވެފައެއް ވެސް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ކަމެއް ނެތް. ދެން އޭގެ މިދެން އެކަމަކު އިންތިޚާބު ނަތީޖާ އިއުލާން ކުރި ދުވަހުގަ، ފަހު ދުވަހުގަ އަޅުގަނޑު ފޯނުން މަރުހަބާ ދަންނަވާލިން. އޭގެ ފަހަކުން އަދި ރައީސް މުއިއްޒަކާ އަޅުގަނޑު ފޯނަކުން ނުގުޅޭ. އަޅުގަނޑު ބައެއް ފަހަރު ދެން އަންނާނީ އެ ސުވާލުތައް ބައެއް ކެމްޕޭނު ކަލޭ އުޅުނީމެއް ނޫން ހެއްޔޭ އެހެންވެގެން އެ ވާހަކަ ކްލިއަރ ކޮށްލީމޭ. އެހެންވީމަ އަޅުގަނޑަކާ އެއްވެސް ލިންކެއް އެއްވެސް ތާކުން ބައްދަލުވެފަ އެކަހަލަ ކަމެއް ހިނގާފައެއް ނެތް. ދެން މިދެން އަޅުގަނޑު ވާހަކަ އެހެން މެމްބަރުން ވިދާޅުވުމުން އެ ބޭފުޅުން ތިމާގެ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް މި ބޭފުޅުން ތިމާގެ ކަމެއް ނޫން ކަމެއް. ތިމާގެ އެނގިފައެއް ނެތް ކަމެއް. ދެން، އަޅުގަނޑު ފަހު ސުވާލު. މި ވެރިކަމުގެ ކުރީކޮޅު މި ޗާގޯސް މައްސަލާގަ މުނައްވަރުގެ މި ރައުޔު ހޯދަން މަސައްކަތްތަކެއް ކުރި. މި ކޮމިޝަން އުފެދުމާ އެއްކޮށް އެ ވާހަކަ ދެކެވުނު ސޯޝަލް މީޑިއާގަ. މުނައްވަރު ވެސް ސޯޝަލް މީޑިއާގަ އުޅުއްވާނެ ފެނިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ އިތުބާރު އެކަމުގަ މި މަސައްކަތް ގޮސް އޮތް ގޮތުންނާ އެއްކޮށް އެބަހުރި ސުވާލުތަކެއް. ގަބޫލު ކުރައްވަންތޯ މިފަދަ ހައްސާސް މައްސަލައެއްގަ އުފައްދަވާ ރިޔާސީ ކޮމިޝަނެއްގަ އެކަހަލަ ފާޑުކިޔުންތަކެއް ކުރިމަތިވެފަ ވަނިކޮށް، ރައްޔިތުންގެ އިތުބާރާ އެއްކޮށް މިކަން ކުރެވޭނެ ކަމަށް، ރައްޔިތުން އިތުބާރު ކުރާ ފަދަ ނަތީޖާއެއް މި ކޮމިޝަނުން މުނައްވަރަށް ނެރެވޭނެ ކަމަށް. މިހާރު ވާތަކީ މި ނަސީބު ރަނގަޅުކަމުން އަޅުގަނޑު އަމިއްލައަށް ކުރަން ޖެހޭ ކަމެއް ނޫން. ކޮމިޝަނުން ކުރަން ޖެހޭ ކަމެއް ތި ވިދާޅުވި ފަދަ. އެހެންވީމަ އެ ބައެއް ނެތް. ދެން އޭނަވެސް މި ތިޔަ ވިދާޅުވި ވާހަކަ ތަންކޮޅެއް ތަފްސީލް ކޮށްލަން ޖެހޭ. މިހާރު ތިޔަ ވިދާޅުވި ޗާގޯސް މައްސަލަ އިނގޭތަ؟ ގެ އަޅުގަނޑު ރައުޔު ހޯދުމަށް މަސައްކަތް ހިނގި. އެކަން ހިނގާ ދިޔަ ގޮތުގެ ސައްހަ މައުލޫމާތު ހިޔެއްނުވޭ އެއްވެސް މީހަކަށް އަނެއްހެން ލިބިފަ އޮވެދާނެ. އޭގެ ހިމެނޭ މީހެކޭ އަޅުގަނޑު އެ ވާހަކަ ދައްކައެއް ނޫޅެން. އިނގޭތަ؟ ވީ ކިހިނެއް ކަމެއް ވެސް ދައްކާފައެއް ނެތް. އެހެންނަމަވެސް މިހާރު މި ތި އަންނަނީ މިސާލަކަށް އަޅުގަނޑު މީގެ ކޮށްފާނެ ކަމާ ދޭތެރޭ ކުރެވިދާނެ ކަމާ ބެހޭގޮތުން ސުވާލު އުފެދޭ ކަމަށް ވެއްޖާ ޖަވާބު ދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާޒިމް ކަމެއް. އެގޮތުން ދަންނަވާފާނަން ވީ ގޮތް ވަރަށް ކުރުކޮށް ދަންނަވާލެވޭތޯ ބަލާނަން. މި ޗާގޯސްއެއް ނޫން އަސްލު އިޝޫއަކީ. އިނގޭތޯ؟ އެޔަށް ޗާގޯސް މައްސަލަ ކިޔާ ސަބަބެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ކުރިހާވެސް ކަމަކީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގެ ތެރެއިން ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު. އިނގޭތޯ؟ އިޤްތިޞާދީ ސަރަހައްދު ރާއްޖޭގެ ދެކުނު ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު އެހެން ދައުލަތެއްގެ އިޤްތިޞާދީ ސަރަހައްދާ ފުށުއަރާ ކަމަށް ބުނެ، އެ މައްސަލަ އިންޓަރނޭޝަނަލް ލޯ އޮފް ދަ ސީ ޓްރައިބިއުނަލަށް އެ ގައުމުން އެ ދައުލަތަކުން ހުށަހަޅައިގެން އެ މައްސަލަ ކުރިއަށް ދިޔަ. ދިޔައިރުގަ އަޅުގަނޑު ދެންނެވިހާވެސް ވާހަކަޔަކީ، މި މައްސަލަޔަކީ ވަރަށް ސީރިއަސް މައްސަލައެކޭ، މި މައްސަލަ ސަރުކާރުގެ ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކުގެ މަޝްވަރާ އެއްކޮށް ކުރިއަށް ގެންދަވާށޭ، ސިއްރު ނުކުރައްވާށޭ. އިނގޭތަ؟ ރައްޔިތުން މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާށޭ، ކަމާބެހޭ ފަރާތްތަކުގެ މަޝްވަރާ ހޯއްދަވާށޭ، ހޯއްދަވައިގެން މި ސީރިއަސް މައްސަލައެއް ގޮތުގަ ކުރިއަށް ގެންދަވާށޭ، މިހެން އަޅުގަނޑު ދެންނެވި. އިނގޭތަ؟ އަޅުގަނޑު ދެންނެވީމަ ފިޔަވަޅު ނޭޅުނީމަ ދެން އަޅުގަނޑު ފެށީ އޭތި. އެ މައްސަލާގެ މި ބޭބޭފުޅުންގެ ސަމާލުކަން އެ ހޯދޭތޯ. އެހެންވެގެން ޕްރެސް ކޮންފަރެންސް ބޭއްވި އެހެން ކަންތައް ވެސް ކުރި. ދެން ވާގޮތަކީ އެ މައްސަލަ އަނެއްކާ ކުރިއަށް ގޮސް ނިމެން ކައިރިވެފަ އޮއްވާ އަދިވެސް އެ މައްސަލާގެ ދިވެހި ދައުލަތުން މިދެންނެވި ލޯ އޮފް ދަ ސީ ޓްރައިބިއުނަލްގެ ހިނގި މައްސަލާގަ ދިވެހި ދައުލަތުން ނަގަން ޖެހޭ ޕޮޒިޝަން އިނގޭތޯ ނުނަންގަވާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ އެހެންވެގެން އަނެއްކާވެސް ހައިލައިޓްކޮށް ދެންނެވީ މި މައްސަލާގަ ސަމާލުކަން މިއަށް ދެއްވާހަރޭ ކީއްވެގެންތޯއޭ މިކަން ނުކުރައްވާ ތި ތިއްބެވީ. އިނގޭތޯ ދެން އެބޭފުޅުން އަޅުގަނޑާ ދިމާ އެ ހިތަށް އެރި އެއްޗެއް ކިޔާފަ، މީ އިނގޭތޯ ދެން ޗާގޯސް ކިޔާ ހޯބޯ ލަވާފަ ހެދި ވީގޮތަކީ މައްސަލަ އެ ދިޔަ ގޮތަށް ގޮސް ނިމުނީ. ނިމުނީ މި ދެ ގައުމުގެ ދޭތެރޭގަ އޮތް ސަރަހައްދު ފުށުއަރާ ކަމަށް އެހެން އަނެއް ދައުލަތުން ވިދާޅުވާ ބައިކޮށްލި ދެފަރާތަށް ހަމަވާ ގޮތަށް އިނގޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑު އެ ގާނޫނު، ދިވެހިރާއްޖެ ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނު ޑްރާފްޓް ކުރި މީހާގެ ހައިސިއްޔަތުން، އެ ގާނޫނު ހިފައިގެން ރައްޔިތުން މަޖިލީހަށް ގޮސް ޖަވާބުދާރީ ވީ މީހާގެ ހައިސިއްޔަތުން އިނގޭތޯ. އަދި އެ ގާނޫނު ތަސްދީޤު ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ލަފާ އެރުވި ފަރާތުގެ ގޮތުން އިނގޭތޯ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ ހަމަޔަށް ބައިކުރަން އެއްވެސް ބަޔަކާކު ޖެހޭ ވާހަކަ ތަނެއް ނޫން އެއީ. ދިވެހިރާއްޖެއަށް ފުލްކޮށް 200 މޭލު، ރާއްޖޭގެ ބޭސް ލައިންސުން ފެށިގެން އާކިޕެލާޖިކް 200 މޭލު ލިބުމަށް ފަހުގެ ބާކީ އޮތް އެއްޗެއް އެހެން ދައުލަތަށް ލިބެންޏާ ލިބެންވާނެ. މިހާރުވެސް މި ދަންނަވަނީ އެހެން. އޭރުވެސް ދެންނެވީ އެހެން. ދެން އޮއްވާ ވާގޮތަކީ މި މައްސަލަ މީގަ އޭރުގަ ސަރުކާރަކުން އިތުރު ފިޔަވަޅެއް ނާޅުއްވާ. ދެން މި ވާހަކަ ދެކެވުނީމަ އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައަކީ މި ވާހަކަ. އިނގޭތޯ؟ ދިވެހިރާއްޖެއަށް 200 މޭލު ލިބިފަ ބާކީ އޮތް އެއްޗެކޭ އެހެން ބަޔަކަށް ލިބެންޏާ ލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑަކާ ޗާގޯސްއަކާ މީން ކަމަކާ ނުބެހޭ. އިނގޭތޯ؟ އެ ވާހަކަ ދައްކައެއް ނޫޅެ. ހުއްޓާ ދެން ޗާގޯސްއޭ އަނެކެއްޗެކޭ ތި ވިދާޅުވަނީ. ހުއްޓާ ވާގޮތަކީ ދެން ވެސް މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖާ ޑޮކްޓަރ މުއިއްޒު ރައީސްކަމާ ހަވާލުވެވަޑައިގެންފަ އުފައްދަވަނީ ކޮމިޓީއެއް. އިނގޭތޯ؟ ބަންޑާރަ ނާއިބު އޮފީހުގެ ކޮމިޓީއެއް. އެ ކޮމިޓީގަ ހިމެނިވަޑައިގެން ބޭފުޅުންނަކީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން މުހައްމަދު އަނިލް ކުރީގެ ބަންޑާރަ ނާއިބު އަނިލްގެ ރިޔާސަތުގެ ދަށުން ހެއްދެވީ މި ކޮމިޓީ. ހައްދަވާފަ އެތަނަށް އެ ކޮމިޓީއަށް ލެއްވީ ފޮރިން މިނިސްޓްރީގެ ބޭފުޅަކާ ޑިފެންސް މިނިސްޓްރީގެ ބޭފުޅަކާ. އިނގޭތޯ؟ ދެން އެ ކޮމިޓީ މަސައްކަތާ ނުވެ. ދެން އެބޭފުޅުން މަސައްކަތްޕުޅު ގެންދާ ވާހަކަ ޕްރެސުން އިވޭ އަޅުގަނޑަށް. އިނގޭތޯ؟ ޕްރެސުން އިވޭ. ދެން އިވިފަ، ދެން އިވެނީ އެބޭފުޅުން ބޭރު ކޮންމެސް ދެ މާހިރެއްގެ ލަފާ ހޯއްދަވި ވާހަކަ. އިނގޭތަ؟ ދެން މިގެންދަނީ މި، ދެން އެކަމެއް ހިނގާދިޔަ ފަހުން އެތައް ދުވަހެއްވީ ފަހުން މި އަޅުގަނޑަށް ބަންޑާރަ ނާއިބު ގުޅުއްވާ ވިދާޅުވަނީ މި ބައްދަލުކުރަން. ދެން އަޅުގަނޑު ބައްދަލުކުރަން ވިދާޅުވެއްޖެ. ތިމަންނަމެން ބޭނުންވޭ މުނައްވަރު މިކަމުގެ އޮޕީނިއަންއެއް ދޭން. އޮޕީނިއަންއެއް ދޭން. ދެން އޮޕީނިއަން އަޅުގަނޑު ދީފާނަން. އިނގޭތޯ އޮޕީނިއަން ދީފަ އެ މާބޮޑު ކަމެއް ނޫނޭ. ދެން ބައްލަވާ މިހާރު މީގެ އުނދަގޫވާ މައްސަލަތަކެއް ދިމާވެއްޖެ. ކުމަކު ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ހަނދުމަފުޅު ހުންނާނެ މިކަމުގެ މި ކަނޑުގެ ސަރަހައްދު މި ބައިކުރުމާ ބެހޭ ގޮތުން މި ހިނގި މައްސަލަ ހިނގަމުން އައިރުގަ އަޅުގަނޑު ކުރީގެ ބަންޑާރަ ނާއިބު އާޒިމް މަޝްކޫރާ ހަމަ ކުރީގެ ބަންޑާރަ ނާއިބު ކަމަށްވާ ދިޔާނާ ސައީދާއެކުގަ ބަޔާންތަނެއް ކަންތައް ކުރިއިރު މީން ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި އަނިލާ ވެސް ގުޅުއްވި ވާހަކަ. އަޅުގަނޑުމެންނަކަށް ތަރުހީބެއް ނުލިބުނު. ނުލިއްބާ އެބޭފުޅާގެ ބެއްލެވުމުގެ ތެރެއިން ހިނގާ ކޮމިޓީއެއްގަ އަޅުގަނޑު ކޮށްދޭން ޖެހޭ ކަމަށް ވިދާޅުވި ކަމަކަށް އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ. ދެން މި ވަގުތުގެ ބަންޑާރަ ނާއިބު އޮފީހުން ވިދާޅުވެއްޖެ މިކަމުގެ މި އެގްރީމެންޓެއް ހަދަން މި އޮޕީނިއަން ދިނުމުގެ. ދެން އެ އޮޕީނިއަން ދިނުމަށް ބަލާއިރު ވާގޮތަކީ މި ބޭފުޅުން މި އުޅުއްވަނީ އަޅުގަނޑަށް ޕޭމަންޓެއް ހައްދަވަން. އިނގޭތަ؟ އަޅުގަނޑު ފައިސާ ދާ އަޅުގަނޑު ބަންޑާރަ ނާއިބަށް ވެސް ދެންނެވި. ހާދަ އެހެން ކަމެއް ދެއްތޯ ތިޔަވީ. އެދުވަހު މީޓިން ނިމިގެން ނުކުންނަމުން. އަޅުގަނޑު ހާދަ އެހެން ކަމެއް ދެއްތޯ ތިޔަވީ. އެއީ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ފޯން ކޯލަކުން ހިލޭ ކުރެވުނު ކަމެއްގަ ތިބޭފުޅުން މި ބޮޑު އެގްރިމެންޓް ހަދާ ފައިސާ ދީގެން މިކަން ކުރުވާ ގޮތަށް އުނދަގުލެކޭ. ގައުމީ މައްސަލައެއްގަ 10,000 ޑޮލަރަކަށް ނޫނީ އަޅުގަނޑަކަށް ނޭނގެ އަދަދެއްވެސް. އޮޕީނިއަންއެއް ދޭން އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އިނގޭތަ؟ ތެދަށް މި ދެންނެވީ. އަޅުގަނޑު ހުރި މައުލޫމާތު އަޅުގަނޑު އެ ވާހަކަ ތިޔަ ކަނޑުގެ ސަރަހައްދު ބައިކުރުން ވާހަކަ ދައްކަމުން އޮތް ޕޭމަންޓަކަށް ނޫން. އިނގޭތަ؟ ދިވެހި ދައުލަތަށް ލިބެން ޖެހޭ ހައްގެއް ހޯދާދިނުން ބާރު އެކަމުގެ ތެރޭގަ އަޅުގަނޑު ޕޭމަންޓަކަށް ތިކަން ކޮށްފާނެކަން ހީވުން އެއީ ވަރަށް ބޮޑު ގޯހެއް. އިނގޭތަ؟ ދެން ދިމާވި މައްސަލައަކީ އެގްރިމެންޓުގެ ސޮއިކުރުން ދިމާވި ދުވަސްވަރަކީ އޭރު މި ބަންޑާރަ ނާއިބުކަމުގެ މަގާމުގެ ބޭފުޅާއަކަށް ރައްޔިތުން މަޖިލީހުން ރުހުމެއް ނުލިބޭ. އިނގޭތަ؟ ރުހުމެއް ނުލިބޭ. ދެން އެކަ ރުހުން ނުލިބި، އަނެއްކާ ރުހުމެއް ނުލިބުނު ފުރަތަމަ މަރުހަލާގެ. ދެން ދެވަނަ މަރުހަލާގެ ރުހުމަށް ދިޔައިރުގަ ވާގޮތަކީ އަޅުގަނޑަކީ ގާނޫނީ ވަކީލަކަށް ވެފަ. އެ ރައްޔިތުން މަޖިލީހުގެ ރުހުން ހޯދަން ގާނޫނު އަސާސީގަ އޮންނަ ސަބަބާ ނުލިބުނީ އަމަލު ކުރަން ޖެހޭ ގޮތާ. އޭގެ އަޅުގަނޑުގެ ޕްރޮފެޝަނަލް އޮޕީނިއަންތަކެއް އެބަހުރޭ. އެހެންވީމަ އަޅުގަނޑަކަށް އޭގެ ސޮއެ ކުރެވޭކަށް ދިމައެއް ނުވި އެ ދަނޑިވަޅަކު. އޭގެ ފަހަކުން އެކަމެއް ނުހިނގާ. އޭގެ ފަހުން ތިޔަ ބަންޑާރަ ނާއިބު އޮފީހަކުން ވެސް އެހެން ބޭފުޅަކު ސައުންޑާ ގުޅުއްވާ އޮޕީނިއަން ހޯދާކަށް ވެސް ކަމެއް ނޫޅޭ. އެކަހަކަ އެއްވެސް ކަމެއް ހިނގާފައެއް މިއަދާ ހަމައަކަށް ނެތް. ސަރުކާރުގެ ފަރާތަކުން ނެތް. ދެން ވާ ގޮތެއް އޮވޭ. ދެން ވާ ގޮތަކީ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑު ހޯދާ މި ވިދާޅުވަނީ މި ޗާގޯސް ހޯދުމުގެ މައްސަލާގައި އެބަ ޖެހޭ އުޅެދޭން. އިނގޭތަ؟ ދެން އުޅެދޭން ވެގެން ދެން އަޅުގަނޑު ބެލިއިރުގަ މިހާރު ކުރީގަ އަޅުގަނޑު ދައްކަމުން އައި ކަނޑުގެ ސަރަހައްދުތަކާ ވާހަކަ އެބައި ހުއްޓާލާ. ދެން އައި މިދެންނެވި ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު އައިސް މި ދިވެހި ރައްޔިތުން ފޯޅަވަހީގެ ހައްގު ކަންނޭ ކިޔާ ޖަމާއަތެއް. ދެން މިވެރިން އައިސްގެން ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު ހަގީގަތުގެ ފަހުން ދިރާސާ ކުރިއިރު ވިސްނުނޭ ތި ޗާގޯސް މައްސަލާގަ ދިވެހި ދައުލަތުގެ ހައްގެއް އެބައޮތޭ. އިނގޭތަ؟ އެ ވާގޮތަކީ ޔޫއެންގެ ރިޒޮލިއުޝަންތަކުގަ ވެސް، އިނގޭތަ؟ އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސުން ނިންމާފައި ނިންމުމުގަ ވެސް، މި އޮންނަނީ ޗާގޯސް އާކިޕެލޭގޯ ޑީކޮލޮނައިޒް ކުރުމުގެ ވާހަކަ. ޗާގޯސް އާކިޕެލޭގޯ ޑީކޮލޮނައިޒް ކުރާ ކަމެއް ވެއްޖިއްޔާ، ޑީކޮލޮނައިޒް ކުރުމަކަށް ވާނީ ކޮލޮނައިޒް ކުރިއިރުގަ އޮތް ހާލަތަށް ރުޖޫޢަ ކުރުން. އެހެން ވެއްޖެޔާ އެ ދުވަސްވަރުގަ މި ޔޫރަޕް މީހުން އިންޑިއާ ކަނޑަށް އައިސް މަސައްކަތް ފެއްޓިއިރުގަ ދިވެހި މި އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގަ އެންމެ ބޮޑު އެންމެ ބޮޑު ދައުލަތަކަށް އޮންނާނީ ދިވެހި ދައުލަތް. ދިވެހި ދައުލަތުގެ ބާރު އެ ޖަޒީރާތަކުގެ މައްޗަށް މި ފަރަންސޭސިން މިތަނަށް އިދުން ޕޯޗުގީޒް މީހުން އިންޑިއާ ކަނޑަށް އައިރުގަ އެ މީހުންގެ ނުފޫޒު މިތާ އޮތްކަމަށް، ދިވެހި ދައުލަތުގެ ނުފޫޒު މި ޖަޒީރާތަކުގެ މައްޗަށް އޮތްކަމަށް އެކަށީގެންވާ ވަރަށް ހެއްކާ ގަރީނާ ލިބެން އެބަހުރި. ހިސްޓޯރިކަލް ރެކޯޑްތައް ބުނޭ. އެހެންވީމަ، އެ މަސައްކަތް މިހާރުވެސް މިދަނީ ކުރަމުން. މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އިނގޭތަ؟ ދެން އެ މަސައްކަތް އަޅުގަނޑު ފެއްޓުމާ ގުޅިގެން، ތި ބަންޑާރަ ނާއިބު ފައިންޕުޅު ފެނޭތޯ ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. އަންނި ނުފެނޭ. އިނގޭތަ؟ ސަރުކާރުގެ ޚާރިޖީ ވަޒީރުގެ ފައިންޕުޅު ފެނޭތޯ މަސައްކަތް ކުރެވިއްޖެ. އަދި މި އުޅެނީ ފުރުސަތެއް ނުލިބިގެން. އެ ވާހަކަ ދަންނަވާލީ. އެހެންވީމަ، އަޅުގަނޑުގެ މި ތި ވިދާޅުވި މަސައްކަތް ހިނގާދިޔަގޮތް މި ދަންނަވާލީ. އަޅުގަނޑަކަށް އެހެންވީމަ، އަޅުގަނޑު ވިސްނުމަކަށް ނާދޭ. އަޅުގަނޑު މި ކަނޑުގެ ސަރަހައްދާ ބެހޭގޮތުން ކުރި ކަންތައްތަކާ، ދިވެހި ދައުލަތުގެ ހައްގުގެ އަދި މިހާރު ޗާގޯސްގެ މައްސަލައިގަ އަޅުގަނޑު ކުރަމުން މިދާ މަސައްކަތާ ގުޅިގެން އަޅުގަނޑު ހީވަނީ މިއަށް ބާރުހެން ލިބެނީ، ހިތްވަރުހެން ލިބެނީ. އަޅުގަނޑު ހިފައިފިކަމަށް ދުލެއް ނުކުރާކަން. އެއީ ތީގެ ޖަވާބު. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ދަ ޕްރެސް ނޫހުގެ ފަރާތުން އިޔާދު އިނގޭތޯ. ދެން މި ޕްރެސް ބައްދަލުވުމުގަ ނޫސްވެރިން ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަ ކޮށްފި ކަންނޭނގެ މި ފުލުހުންގެ ތަހުގީގުގަ މި މައްސަލާގަ މި އިންކޮންސިސްޓެންސީ އުޅޭ ކަމާ މި އިހުމާލު އުޅޭކަން. ދެން މިހާރު ކޮމިޝަނަށް ވެސް ހަމަ ބާރުތަކެއް ދީފައިކަން ފާހަގަކޮށްލަން ބޭނުން. ދެން ކޮމިޝަނުން ދެން ފުލުހުންގެ ތަހުގީގަށް ހުރަސް ނާޅާނެ ކަމަށާ ދެން އަނެއް ތި ވިދާޅުވީ ދެއްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ އަހާލަން މި ބޭނުންވަނީ ފުލުހުންގެ ތަހުގީގަށް އިންކޮންސިސްޓެންސީއެއް އުޅޭކަން ކޮމިޝަނަށް ފާހަގަވާނަމަ ކޮމިޝަނުން މިކަމުގަ އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ އެއަކީ ކަށަވަރުތާ އަޅުގަނޑުމެން ހަމަ ފާހަގަ ކުރެވޭ ވަގުތުގަ އަޅަން ޖެހޭ ފިޔަވަޅުތައް އަޅާނަން. އެކަމް ދެން ފިޔަވަޅު މިވަގުތަކު އަޅުގަނޑަށް އެ ތަހުގީގުގަ މިދަނީ އެބޭފުޅުން ކުރެއްވި މަސައްކަތްތަކާ ހިނގާފަ ގޮތާ ބަލާނުލާ އަޅުގަނޑުމެންނަކަށް ފިޔަވަޅުގެ ވާހަކަ ދައްކަން ވަރަށް ދަތިވާނެ ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ބަލަން ފެށުމާއެކު ބަލާ ބެލުމުގެ ތެރޭގަ އެއްވެސް ކަމެއް އިހުމާލެއް އޮތްކަން ނުވަތަ އެއްވެސް ބޭފުޅަކު ފަރާތުން އެއްވެސް ކަހަލަ ތަހުގީގެއް މި ދޫކޮށްލާފައިކަން ނުވަތަ މި އޮމިޝަންއެއް، ގަސްތުގެ އޮމިޝަންއެއް، އިންޓެންޝަނަލް އޮމިޝަންއެއް ނުވަތަ އެހެން ނޫނަސް ނެގްލިޖެންސް އޮމިޝަންއެއް އޮތްކަމަށްވިޔަސް އެއްވެސް މީހަކު އިންޓެންޝަނަލީ ހުރަސްއަޅާފައިކަމަށްވިޔަސް އަޅުގަނޑުމެން އެވަގުތު ހަމަ އަޅުގަނޑުމެން ތެރޭ އެވާހަކަ ދައްކާފަ އަޅުގަނޑުމެންނަށް ފެންނަ ފިޔަވަޅެއް ރެކޮމެންޑް ކުރާނަން. ދެން މުނައްވަރު ވިދާޅުވެއްޖެ ޕްރެސް ފައްޓަވަމުން މި މުނައްވަރުގެ ޗެއާކަމުގަ މި ކޮމިޝަންގެ މަސައްކަތަކަށް ނުފޫޒެއް ނުފޯރާނެ ކަމަށް މުނައްވަރު ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑު ސާފެއް ނުވި ކިޔޭތަ؟ މުނައްވަރު ވިދާޅުވެއްޖެ މި މުނައްވަރު އަނެއް މި ކޮމިޝަންގެ މި މަސައްކަތަކަށް މި އަނެއް ނުފޫޒު ނުފޯރުވާނެ ކަމަށް ވިދާޅުވެއްޖެ ކަންނޭނގެ ޕްރެސް ފެށުމުގެ ތެރޭ. އަޅުގަނޑު މި ކޮމިޝަންގެ މަސައްކަތަށް ނުފޫޒެއް ނުފޯރުވާނެ. ނޫން، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މުނައްވަރު ވިދާޅުވެއްޖެ މި ކޮމިޝަންގެ މަސައްކަތްތަކަށް މި އެއްވެސް ކަހަލަ ނުފޫޒެއް ނުފޯރާނެޔޭ. ބޭރު ފަރާތަކުން. އާދެ. ދެން މިހާރު މި ކަންތައްތައް މިދާ ގޮތުން ދެން މި އެއްވެސް ވަރަކަށް މި ސަރުކާރުގެ ތެރެއިން މި ވުޒާރާއެއްގެ ތެރެއިން ނޫނީ މުއައްސަސާއެއްގެ ތެރެއިން މި އެއްވެސް އިސް ބޭފުޅެއްގެ ފަރާތުން ކޮމިޝަންގެ މި މަސައްކަތަށް ނުފޫޒު ފޯރުވައިފިނަމަ، ދެން ތިބޭފުޅުން ހައްދަވާނެ ކިހިނެއްތޯ މުނައްވަރަށް ކެރިވަޑައިގަންނަވާނެތޯ މިކަން ރައްޔިތުންނަށް މި ޖަގި ކަޓޯރެން. ހާމަކުރަން. ހަމަ ފުރަތަމަ ފާހަގަކުރެވޭ ވަގުތުގަ އެއްވެސް ބޭފުޅެއްގެ ފަރާތުން އެ އަޅުގަނޑު ދަންނަ އެންމެންނަށް އެނގޭނެކަން ކަޓޯރެސް ވާނެ. އެއްވެސް ބޭފުޅަކު، ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއަކުން، ސަރުކާރުގެ އިސް މަގާމެއްގެ ނޫނީ އެހެން މަގާމެއް އެއްވެސް ބޭފުޅެއްގެ ފަރާތުން. އިނގޭތޯ؟ މި އެއްވެސް ކަހަލަ ނުފޫޒެއް ހިންގަން މަސައްކަތް ކުރާކަން އަޅުގަނޑަށް އެނގޭ ވަގުތަކީ އަޅުގަނޑު ރައްޔިތުން އެކަން ހާމަކޮށްދޭނެ. އިނގޭތޯ؟ ދީފަ އަޅުގަނޑު ވަކިވާނަން މިކަމުން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ކިޔާއިރު އަޅުގަނޑުމެން ހީވަނީ މިހާރު ކޭދޯ. އަޅުގަނޑު ކުރުކޮށް ތިބޭފުޅުން އަދި އެބައުޅޭތޯ އިތުރު ބޭފުޅުން ދުނި، އެހެންތޯ. ހިނގާ ތަންކޮޅެއް ކުރުކޮށްލަން މަސައްކަތް ކުރަމާ ކުޑަކޮށް. މިހާރު ގަޑިއެއް ހާއިރު ވެދާ، އަޅުގަނޑު ގަޑިއެއް ހާއިރު ކަމަށް ބަލައިގެން. އަޅުގަނޑު މިލްޒަމް އެމްއެމްޓީވީން. ދެން އަނެއް ކޮމިޝަނުން މި ފުލުހުންނާ ރެލެވެންޓް އޮތޯރިޓީޒާ ގުޅިގެން މަސައްކަތް ކުރާއިރުގަ ފުލުހުންގެ މި ފުރަތަމަ ތަހުގީގުގެ މި ހުރި ފައިންޑިންގްސްއަށް ވެސް ރިފަރ ކުރާނެތޯ؟ ދެން މި ވަރަށް ގިނަ މީހުން އެބަ ކިޔާ ފުލުހުންގެ މި ކުރީގެ ތަހުގީގުގަ ވަރަށް ގިނަ އިންކޮންސިސްޓެންސީސްތަކެއް ހުރި ވާހަކަ. ދެން އެ ހުރިހާ ކަމެއްގެ މައްޗަށް ބިނާކޮށްފަ މި ފުލުހުންގެ ތަހުގީގަށް ކިހާވަރަކަށްތޯ ރިލައިވާނީ ތިކޮޅުން؟ މިހާރު އަޅުގަނޑުމެންނަށް ވެސް ބާރުތަކެއް ލިބިގެން މި ކުރަން ކުރާ އަޅުގަނޑު މިދެންނެވި ފުރަތަމަ ކަމަކަށް އޮންނާނީ ފުލުހުން މިހާ ހިސާބަށް ކުރައްވާފައި މަސައްކަތްތަކާ، ތަހުގީގުތަކާ، ހޯދި ހޯދުންތަކާ ބެލުން. ދެން އޭގެ ތި ވިދާޅުވާ އިންކޮންސިސްޓެންސް ވެއްޖިއްޔާ، ދެން އެކަން ވެސް އިސްލާހު ކުރެވޭތޯ ބަލާނެ ހުރި ކަމަށް ވެއްޖިއްޔާ. ދެން އަދި އެބޭފުޅުން ކުރައްވާފައިވާ ކަންތަކުގެ ތެރެއިން ކަމެއް ނުކޮށް ދޫކޮށްލާ ކަމެއް ވެއްޖިއްޔާ އެކަން ވެސް ކުރުން ނޫނީ އަޅުގަނޑުމެން އަމިއްލައަށް ކުރުން. ދެން އެހެންވީމަ، މި ދެންނެވީ މި ކޮންމެހެން އެބޭފުޅުންގެ ކޮށްފަހުރި މަސައްކަތްތައް އެއީ އެ ނިމިފަ ހުރީ ކަމަށް ބަލައިގެން ކުރިއަށް ގެންދެވެން ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެބޭފުޅުންނާ މަސައްކަތް ބަލާފަ ކުރަން ހުރި ކަންތައްތަކާ އެއްވެސް އުނިކަމެއް ހުރިއްޖާ، ތި ވިދާޅުވާ އިންކޮންސިސްޓެންޓް ހުރި ކަމެއް ވެއްޖާ، އެކަމަށް އިސްލާހު ކުރާ މި ހުރިހާ ކަމަކަށް ހަމަ ފުރުސަތު ދީގެން އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު ނާޒިމް މިހާރު ނޫހުގެ ފަރާތުން. މި އަޅުގަނޑު ސުވާލުކޮށް ކުރިން ވެސް އެ ސުވާލު އައިސް، ތަންކޮޅެއް ގިނަ. އެކަމް އަޅުގަނޑަށް އަދިވެސް ސާފު ނުވާތީ މި ކޮމިޝަނުން ނެރެން ބޭނުންވާ ނަތީޖާއާ ގުޅޭ ގޮތުން އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން. މި ކޮމިޝަން އުފައްދާފަ މިވަނީ މި މުނައްވަރު ވެސް ފާހަގަކުރި ގޮތަށް މި ހާދިސާ ތަހުގީގު ކުރަން. ދެން، މިހާ ހިސާބަށް މި ކޮމިޝަން އުފައްދަން މި ޖެހުނީ ފުލުހުން މި ކުރި ތަހުގީގާ މެދު ރައްޔިތުންގެ ބޮޑު މި އިތުބާރެއް ނެތީމަ، މި ނުކޮށް ބައިވަރު ކަންކަން ދޫކޮށްލާފަ ހުރިކަމަށް ރައްޔިތުންނަށް އެބަ ގަބޫލު ކުރެވޭ. އެހެންވެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ކޮމިޝަން އުފައްދާ ބާރުތަކެއް ދީފަ މިއޮތީ ޖިނާއީ ތަހުގީގެއް ހިންގުމުގެ ހުރިހާ ބާރެއް. ދެން އެކަމް ތިބޭފުޅުން ތި ޑިޕެންޑް ވަނީ ފުލުހުން ކޮށްފަ މިއޮތް ތަހުގީގު މައްޗަށް އެބޭފުޅުން. ނޫން، އަޅުގަނޑު ނުދަންނަވަން ޑިޕެންޑް ވުމެކޭ. އަޅުގަނޑު ބުނޭ އެ ބަލާފަތާ އެނގޭނީ އޭގެ މައްޗަށް ތަހުގީގު ކުރުމާ އިތުރަށް ކުރުމާ. އެ ތަހުގީގު އެންމެ ބޮޑު ސުވާލެއް މި އުފެދެނީ މި ވަގުތުގަ ފުލުހުން ފިޔަވަޅުތަކެއް އަޅާފަ ނެތޭ. ހެކިތައް ހޯދަން މަސައްކަތްކޮށްފައެއް ނެތޭ. އަންހެން ކުއްޖާ ހިސާބަށް ވެއްޓެން ދިމާވި ހާލަތު މެދުވެރިވި ސަބަބު ހޯދަން ފުލުހުން މަސައްކަތެއް ކޮށްފައެއް ނެތޭ. މީ މިހާރު މި އެންމެ ބޮޑު ސުވާލެއް އުފެދިފައި ކަންތައް. އެކަމުގެ ހެއްކެއް ފުލުހުން ނެތޭ ހޯދާފައެއް. އެކަމާ ގުޅިގެން ކޮމިޝަން ވެސް މި އުފެއްދީ. ދެން މިދިޔަ ހޮނިހިރު ދުވަހު ކޮމިޝަން އުފެއްދުނީ. މިއަދު މިހާރު ބުދަ ދުވަސް ތިބޭފުޅުން އަދި ފުލުހުންނާ ބައްދަލެއް ނުކުރޭ، ފުލުހުން ކޮށްފަހުރި މަސައްކަތްތަކެއް ނުބަލާ. އަދި ހަމަ ތިބޭފުޅުން އިތުރަށް ދޭނެ މައުލޫމާތެއް ވެސް ނެތޭ ވަރަށް މަސައްކަތް ކުރެވިފަ ތިބޭފުޅުންނަށް ކަންނޭނގެ. އެހެންވެ، ކޮމިޝަނަށް ދެން އިތުރަށް އެކަމުގަ އެ ހެކިތައް ހޯދާ، އެ ހިސާބަށް އެ ކަން ދިޔަ ސަބަބު ހޯދަން ތިބޭފުޅުންނަށް އެއްވެސް ކަމެއް ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މުނައްވަރުވެސް ފާހަގަކުރެއްވި މީ ކުރިން ހެދި ކޮމިޝަންތަކުން ނަތީޖާއެއް ނުނުކުތޭ. މި ކޮމިޝަން ވެސް ހަމަ އެ ކެޓަގަރީގެ ތެރެއަށްތޯ ވަންނާނެ؟ މިހާރު އަޅުގަނޑު ކަލޭގެ ތިބޭފުޅާގެ އެކްސްޕެކްޓޭޝަނެއް މި ކޮމިޝަންގެ ގަރާރު ރައީސް މި ކަނޑައެޅުއްވީ 1 ޖެހިއިރު. ދެން އަޅުގަނޑު މަޝްހޫރީ ދަންވަރު އުޅޭ މީހެއް ގޮތަށް އެގޮތުން 2 ޖެހިއިރުތޯ ނަތީޖާ ބޭނުންފުޅުވަނީ ސުވާލެކޭ. ދެން އެގަޑީގަ އުފެދޭ ކޮމިޝަނެއް އަޅުގަނޑާ ހަވާލުކުރެއްވީމަ އަޅުގަނޑު ބެލީ ދަންވަރު ހިނގި ހާދިސާއެއް ދަންވަރު ކޮމިޝަން ހައްދަވަންޏާ އެންމެ ރަނގަޅުވާނީ އަޅުގަނޑު ކަމަށް އެގޮތަށް އަޅުގަނޑު ވިސްނުވޭނީ. އެނީވޭ. ދެން މިހާރު މީގެ މި ޕޮއިންޓެއް ގެން އެދ. ޕޮއިންޓަކީ މިހާރު އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ދަންނަވައިފިން ކޮމިޝަން އުފެދޭ ޑޭޓު އަޅުގަނޑުމެން ތިބީ ރަށުން ބޭރުގަ އެތަ އަޅުގަނޑުމެން އައީ. އޭގެ ތެރެއިން އެއްބޭފުޅަކު ވަކިވެވަޑައިގަތީމަ އަނެއްކާ އިތުރު ބޭފުޅުން އެޖެންޓް ކޮށްގެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެއްވެފަ މި އިދާރީ ތަނެއް މިކަންކަން ހަމަޖައްސާކަށް މި މަސް ހާދިސާ ތަހުގީގުކުރުމުގެ ލަސް އެބަވޭ. އެ ގަބޫލު ކުރަން. އިނގޭތޯ؟ އެކަމަކު މި ކޮމިޝަން އުފައްދައިގެން މީގެ މަސައްކަތް ގެންދަން ޖެހޭ ގޮތާ މި އޮގަނައިޒް ތިބޭފުޅުން ތި ވިދާޅުވި މިހާރު ކިހިނެއް ހަދާނީ؟ ފުލުހުން ވެސް ތަހުގީގު ކުރަން، ކަލޭމެން ވެސް ކުރަނީ ކިހިނެއް؟ މި ކަންކަމަށް ހައްލު އެބަ ގެންނަން ޖެހޭ. އިނގޭތޯ؟ އެ ދައުލަތުގެ މި މުއައްސަސާތަކުން ކުރާ މަސައްކަތް ޑުޕްލިކޭޓް ކުރުން ކުރެވިގެން ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ތިބޭފުޅުން ތި ވިދާޅުވި މި ކޮމިޝަން އުފެއްދޭ މަޤްޞަދު އަޅުގަނޑު ކައިރި ރައީސް އަދި ވިދާޅެއް ނުވޭ ސާފުކޮށް އެހެންވެގެންނޭ މި އުފައްދަވަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް މިހެން ގަރާރުގެ ޕްރިއެމްބަލް ބައިން އެނގޭ އޭގެ ސަބަބު. އިނގޭތޯ؟ މި މައްސަލައިގެ އިންސާފު ގާއިމް ކުރުމަށް ބޭނުންވެފަ އޮތްވަރު އަޅުގަނޑަށް ވިސްނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މައްސަލައަކީ އަޅުގަނޑުމެންނަށް ހަވާލުކުރި މެންޑޭޓްގަ މި ގޮތުން އޮތީ މި ހާދިސާ ހިނގި ސަބަބު. އިނގޭތޯ؟ މާނައަކީ ވެއްޓުނު މީހާ ވެއްޓުނު ގޮތާ ވެއްޓުނު ސަބަބު އެއްޗެއް ތަހުގީގު ކުރާ ފަރާތުން ކޮށްފިތޯ ނުވަތަ ނުކުރޭތޯ ބަލާފަ ނެތިއްޔާ އަޅުގަނޑުމެން ދެން ޖެހޭނެ ކުރަން. އިނގޭތޯ؟ އެ ފުރިހަމަ ނުވަންޏާ ކުރަން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑަކަށް އަޅުގަނޑުމެން ހަމަ މިތަނަށް އެއްވެ، އަޅުގަނޑުމެން ފުލުސް އޮފީހަށް މި ފުލުހުންނަށް ދަންނަވައިގެން މި ވަގުތު ހޯދައިގެން ހަމަ މިތަން ނިންމާފަ މި ދަނީ. އެޔަށް މިހާރު ލަސްވެފަ މިއިނީ ހަގީގަތުގަ ދާ. ދެން އެހިސާބުން އެ ކުރެވި މަސައްކަތް އެއްކޮށް ދިރާސާކޮށް އަޅުގަނޑުމެން ދެން ދާންވާ ހިސާބު އެނގޭނެ. އެހެންވީމަ، އަޅުގަނޑަކަށް މި އަޅުގަނޑު މި ބަލަނީ އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާ މީގެ ވާނީ މިހެންނޭ އެހެންނޭ ގަޔަކަށް. ކުރިއަށް ވާ ކަންތަކެއް ނެތް. އެހެން ވެސް އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ހަމަ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ މި ތަފާތުކޮށް ގެންދެވޭތޯ، މާނައަކީ ނަތީޖާއެއް ނެރެވޭތޯ. ނަތީޖާ ނެރުމަކީ މި ވަސާއި ރައްޔިތުން އެދޭ ފަދަ އިންސާފަކަށް މި ވާސިލްވުން އިނގޭތޯ. އެކަމަށްޓަކާ ކުރަން ހުރި ކަމަށް ކުރާ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ. މިހާރު އަޅުގަނޑު މި ނިންމާލަން ހިފާ މި އިނގޭތޯ. އަދި އިތުރު މި ނިމުނީތޯ؟ އަދި އެއް ސުވާލު އަދި. އޯކޭ. ތިބަޅާ ނިމުނީ، ނިމުނީ އިނގޭތޯ. ޔާ، އޯކޭ. އަދި މި ޝުކުރިއްޔާ މި އަޅުގަނޑު މާތު ސަންގު. މި އަޅުގަނޑުގެ ވެސް މި ދެ ސުވާލެއް ވަރު. މި އެބަ ފުރަތަމަ މި ބައެއް ނޫސްވެރިން ވެސް ހަމަ ސުވާލު ކޮށްފި މި ކޮމިޝަންގެ އަސްލު މި މަޤްޞަދަކީ ކޮބައިބާއޭ. ދެން މުނައްވަރު ދެންމެ މި ދެއްކެވި ވާހަކަފުޅުން ކޮންމެސް ވަރަކަށް މި ސުވާލު އުފެދޭ ކަހަލަ ކަންތައްތަކެއް ހުރުމާއެކީގަ މި ގަރާރުގަ މި ބަޔާންކޮށްފަ ވާ ގޮތުގަ މި ކޮމިޝަން ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފަ މިވަނީ 2025 އޭޕްރީލް 18 ވަނަ ދުވަހު މާލޭގެ ގެއެއްގެ ފުރާޅުމަތީ ދިވެހި ޒުވާނަކު ވެއްޓިފަ އޮއްވާ ފެނުނު މައްސަލަ ބަލާ، އެ މައްސަލައާ ގުޅިގެން މިނިވަން މުސްތަގިއްލު އަދި އިތުބާރު ހިފޭ ތަހުގީގެއްކޮށް، އެ ހާދިސާގެ ތަހުގީގު ހޯދާ، އެ ހާދިސާއާ ގުޅިގެން ކަމާބެހޭ މުއައްސަސާތަކުން މިހާތަނަށް ކޮށްފައިވާ މަސައްކަތްތަކަކީ ކޮބައިކަން ބެލުމާ، އެ މައްސަލައާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅު އަޅާ މައްސަލައިގަ ކަން ހިނގާފައިވާ ގޮތުގެ ތަހުގީގެއް އިންސާފުވެރިކަމާ އަދުލުވެރިކަމާއެކީ ކުރުމަށްކަމަށް މިވަނީ ބުނެފަ. މި ދެންމެ ފާހަގަކުރައްވައިފި މީގެ ކުރިން ނަގާފަ ހުރި ބަޔާންތަކެއް ކަމަށް ވާނަމަ ތިބޭފުޅުން އެކަންކަމާ ގުޅޭ ގޮތުން ބަޔާނެއް ނުނަގާނެ ކަމަށް. އެހެން ނަމަވެސް، މި ކޮމިޝަން އުފައްދަން ޖެހުނު މަޤްޞަދަކީ، ކޮމިޝަން އުފައްދަން ޖެހުނު ހަގީގީ ސަބަބަކީ ފުލުހުން އެ ކުރާ ތަހުގީގުތަކާ ގުޅޭ ގޮތުން ސުވާލު އުފެދޭތީވެ. ފުލުހުން ދޭ މައުލޫމާތުތަކާ ގުޅޭ ގޮތުން ސުވާލު އުފެދޭތީވެ. ފޮރުވާތީވެ ނޫނިޔާމުން އާއްމު ރައްޔިތުންގެ ހިތުގެ ތެރޭގަ ސުވާލު އުފެދޭތީވެ. އެމަ ވަރަށް ބޮޑަށް އެބަދޭ ފުލުހުންގެ މުއައްސަސާއިން ކޮށްފަވާ ތަހުގީގުތަކާ ފުލުހުން ކޮންކަމެއްތޯ މިކަމުގަ ކުރީ، ފުލުހުން ކީއްތޯ ކުރީ، އެކަންކަން ވެސް އެބަ ދޭ ކަންނޭނގެ. އެހެންވީމަ، ސާފުކޮށްލަދެއްވަފާނަންތޯ އަސްލު ކޮމިޝަންއިން ކުރާނެ މަސައްކަތަކީ ކޮބާތޯ؟ އަދި ބޭފުޅުން ކޮންކޮން ކަންތަކެއްތޯ ބައްލަވާނީ ކޮން މިހާރު މުއައްސަސާތަކާތޯ ބައްދަލު ކުރައްވާނެ، ސުވާލު ކުރައްވާނެ؟ މިހާރު ފުރަތަމަ މި އަޅުގަނޑުމެންނަށް މެންޑޭޓު ވަރަށް ސާފު. ދެން ހަމަ ތި ވިދާޅުވީ ވަރަށް ސާފުކޮށް އިނގޭތޯ. އެ ސުވާލު ވެއްޓިފަ މައްސަލާގަ އެ ހާދިސާ ހިނގި ގޮތް ބަލާ ތަހުގީގު ކުރުން. އެކަން ކުރާނެ އިނގޭތޯ ކޮމިޝަނުން. ދެން އެ މައްސަލަ ތަހުގީގު ކުރުމުގަ މުއައްސަސާތަކުން މިހާތަނަށް އަމަލުކޮށްފައިވާ ގޮތް ބަލާ އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އެކަން ކުރާނެ. ދެން މިތާގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވެން ފެށިފަހުން މި ހިނގާ މައްސަލަޔަކީ ފުލުހުން ވެސް ތަހުގީގު ކޮށްފިޔޭ. ދެން އޭގެ އަމާޒަކީ ކޮންމެސް ނޫހަކުން އަޅުގަނޑު ފުލުހުން ކުރާ ތަހުގީގު ކުރާނެ، ކުރިއަށް ގެންދާނެ ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި ކަމަށް. އިނގޭތޯ؟ ދެން އެ އަދި މިއުޅެނީ މަސައްކަތް ނުފެށޭތީވެ، އެޔަށް ޖަވާބު ނުދީ ވޭތޯ މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް ތި ވިދާޅުވި މެންޑޭޓް އޮތް ގޮތް. އިނގޭތޯ؟ އެހެންވީމަ، މި ކޮމިޝަނުން އެ ހާދިސާ ތަހުގީގު ކުރާނެ. އިނގޭތޯ؟ އެ ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ކަންތަކަކީ މިހާ ހިސާބަށް އެހެން އިދާރާތަކުން ކޮށްފަ ހުރި ތަހުގީގުތައް ބެލުން. އޭގެ އެބޭފުޅުން މިއުޅެނީކީ ފަހަރެއްގަ ސިފަ ނުކުރެވިއްޖެ ފުލުހުންނާ ވާހަކަ ދައްކާލާ އެބޭފުޅުން މިހެންނޭ ތަހުގީގު، ހާދަ ރަނގަޅަށް ކުރިއަށް ގެންދާ. ފުލުހުންގެ އިހުމާލުން އޮތްތޯ ބަލާނަންތޯ؟ އެ މިދެންނެވީ މި ހުންނަ. އަޅުގަނޑު މިދެންނެވީ މިހާރު ފުލުހުންނާ ސުވާލުކޮށްލާ ކޮބާ ކިހިނެއް ތަހުގީގު މިހެން، ރަނގަޅަށް ކުރިއަށް ގެންދާ. އެހެން ބުނެލާކަށް ނޫން ކޮމިޝަން ހަދާފަ މިއޮތީ. އިނގޭތޯ؟ އެކަން އެނގިވަޑައިގަންނަވާނެ. ދެން އޮތީ އެބޭފުޅުންގެ އިހުމާލެއް އުޅޭތޯ ނޫންތޯ؟ ދެން އެ މައްސަލަ ތަހުގީގު ކުރިއަށް ގެންދިއުމުގެ ތެރޭ އިހުމާލެއް އޮތްކަމަށް ވެއްޖާ އެކަން ވެސް ހާމަ ކުރާނެ. ޕަބްލިކަށް ވެސް ހާމަ ކުރާނެ. އަދި އަޅުގަނޑު މި ތަން އުފެއްދެވި ފަރާތުގަ ދަންނަވަން ވެސް ދަންނަވާނެ. އިނގޭތޯ؟ ދެން ތަންކޮޅެއް މި އަދި މަސައްކަތް ނުފެށޭތީ ތަންކޮޅެއް މި ދެންނެވި މިއަދުގެ މި ބްރީފިންގެ މައިގަނޑު ބޭނުމަކީ އަޅުގަނޑު މަސައްކަތް ފައްޓައިފީމޭ. ދެން ކުރިއަށް މަސައްކަތް ގެންދިއުމުގެ މައިގަނޑު އުސޫލުތަކީ މި އެހާކަށް ހާވަރު ދަންނަވާލުން. އިނގޭތޯ؟ އެހެންނަމަވެސް ދެން އިރާދަކުރެއްވިއިރު އަންނަ ބްރީފިންގެ ތި ވިދާޅުވާ ދިމާޔަށް ވަރަށް ސާފުކޮށް ޖަވާބު ދެވޭނެ. އަދި މި ދެވަނަ މި ސުވާލަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ މި މެލޭޝިޔާ ފުރާވަޑައިގަތުމުގެ ކުރިން މި ދައުލަތުގެ މީޑިއާއަށް ދެއްވި އިންޓަވިއުއެއްގަ ކޮމިޝަނާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކެވި. މި ވިދާޅުވި ކޮމިޝަންއަށް މި ޓަކި ނުޖެހޭނެ އެއްވެސް މުއައްސަސާއެއް ޓަކި ނުޖެހޭނެ އެއްވެސް ދޮރެއް ނުހުންނާނެ ކަމަށް. އޭގެ މާނަޔަކީ ކޮމިޝަންއަށް ހުރިހާ ކަމެއް ވެސް ބެލޭނެ، ކޮމިޝަންއަށް ކޮންމެ ކަމަކާ ގުޅޭ ގޮތުން ވެސް ސުވާލު ކުރެވޭނެ. މި މައްސަލަ ފެށިގެން އަންނަ ހިސާބަކީ، އެރޭގެ 12 ގަޑި ސުމިނެޓުގަން ހާއިރު ވަޒީރެއްގެ ގޭގަ، އެ ގޭގެ ޓެރެސް މަތީގަ ކުރި ކަމަށް ބުނާ ޕާޓީއަކާ ހިސާބު. އެހެންވީމަ، އެ ހިސާބާ ހަމަޔަށް ތިބޭފުޅުން ސުވާލު ކުރާ ކަމަށް ވާނަމަ، ދާން އެބަ ޖެހޭ. އަޅުގަނޑު ސުވާލަކީ ތިބޭފުޅުން އެހާ ހިސާބުން، އެހާ ހިސާބަށް ދާނަންތޯއޭ ސުވާލު ކުރުމަށްޓަކާ. މި މައްސަލަ ހަގީގަތަކަށް ވާސިލް ވުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކުރާނެ. ދާންޖެހޭ ކޮންމެ ހިސާބަކަށް ދާނެ. އެއްބާރުލުން ނުލިބިއްޖެ ކަމަށް ވާނަމަ؟ ކެދޯ؟ އެއްބާރުލުން ނުލިބިއްޖެ ކަމަށް ވާނަމަ ތިބޭފުޅުން ކިހިނެއްތޯ އަމަލު ކުރައްވާނީ؟ އެ ވާހަކަ ދަންނަވާނަން ތިބޭފުޅުންނަށް. ރައްޔިތުންނަށް. ދެން މި އެންމެ ފަހު ސުވާލަކީ، މި ކޮމިޝަންތަކެއް މީގެ ކުރިން އުފައްދާފި. ދެންމެ މުނައްވަރުވެސް ފާހަގަކުރެއްވި މި ހަމައެކަނި އެމްޑީޕީގެ ސަރުކާރުގެ އެކަންޏެއް ވެސް ނޫން، ރައީސް ޔާމީންގެ ސަރުކާރުގަ ވެސް، ރައީސް ނަޝީދުގެ ސަރުކާރުގަ ވެސް ހަމަ އެބަހުރި ކޮމިޝަންތަކެއް އުފައްދާ. ވަރަށް ބޮޑެތި ހޭދަތަކެއް، އެސެޓް ރިކަވަރީ ކޮމިޝަން، މަރު ކޮމިޝަން. ވާގޮތަކީ މަރު ކޮމިޝަންއިން ވެސް މި ނިންމި ރިޕޯޓެއް، ރިޕޯޓް އާއްމު ވެސް ކުރި. އޭގެ ސަބަބުން ދިމާވި ކަމަކީ، އޭރު ފުލުހުންގެ މައްސަލައިގެ ތަހުގީގުތަކެއް ނިންމާ މައްސަލަ އޮތީ ކޯޓަށް ހުށައަޅާފަ. އެހެންކަމަށްވުމާއެކީ އޭގެ ސަބަބުން ހުރަސްތަކެއް އައި، ކޮމިޝަންއިން ކުރި ތަހުގީގާ ފުލުހުން ކުރި ތަހުގީގުތަކާވެސް ތަފާތުތަކެއް ހުރި. އޭގެ ސަބަބު ވަރަށް ބޮޑެތި ފުށުއެރުންތަކެއް އައިކަން މި ފާހަގަކޮށްލެވޭ. އެކަހަލަ ފުށުއެރުންތަކެއް އަންނާނެ ހާލަތެއް އޮވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުގަނޑުމެން މި ކޮމިޝަނުން ކަށަވަރު ކުރާނީ އެކަހަލަ ފުށުއެރުމެއް އައިސްގެން ނުވާނެ ކަމަށް. އެ ދިމާ އަމާޒު ހިފާފަ ގެންދާނެ. ދެން އަޅުގަނޑަށް މިދެންނެވިހެން އަޅުގަނޑުމެން މިކަމެއް ނުގެންދާނެ ކުޅޭ ކުޅޭ ގޮތަކަށް. އެހާކަށް ވަރު ފުއްދާނެ. ޝުކުރިއްޔާ. ފަހު ސުވާލު އިނގޭތަ ކުވަތް؟ އެހެންވެ ތިބަލާ ނިމުނީ ނިންމާ މިހާރު ފުލުހުން ނޭނގެ އަނެއްކާ ގަޑި ޖެހިދާނެތީ މި ވިސްނަނީ. އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. މި އަޅުގަނޑު ވެސް އެބައޮތް ދެތިން ސުވާލެއް. ދެން ފުރަތަމަ ސުވާލަކަށް މި މުނައްވަރުވެސް ފާހަގަކުރައްވައިފި ހަމަ ރާއްޖޭގަ މި އެކި ސަރުކާރުތަކުން ވަރަށް ގިނަ ކޮމިޝަންތަކެއް އުފައްދާފި. ދެން އާއްމު ރައްޔިތުންގެ ޝުއޫރުތައް ހުންނަނީ ނުވަތަ ބޮޑަށް ގަބޫލުކުރެވެނީ ދެން އެ ވަގުތެއްގަ އޮންނަ ޕްރެޝަރެއް ހިންދާލުމަށް ދެން ކޮމިޝަނެއް އުފައްދާ މަސައްކަތްތަކެއް ކުރާ ކަމަށް ދައްކަން މަސައްކަތް ކުރަނީ. ދެން މި ކޮމިޝަންގެ ރައީސް މުނައްވަރަކީ ދެން މުނައްވަރުވެސް ފާހަގަކުރައްވާފި ޗާގޯސް މައްސަލަ ނުވަތަ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން މި ގެއްލުނު ބައެއްގެ މި ކަނޑުގެ ސަރަހައްދުން ބައެއް ގެއްލުނު މައްސަލާގަ މި ވަކާލާތު ކުރެއްވީމޭ އެ ރާއްޖެއަށް ލިބެންޖެހޭ ބައެއް ކަމަށް. ދެ މަސައްކަތްތަކެއް ވެސް ކުރެއްވީމަ. އެހެންނަމަވެސް އެ މަސައްކަތުގެ ވެސް ނަތީޖާއެއް މިއަދާ ހަމަޔަށް ފެންނާކަށެއް ނެތް. ދެން އާއްމު ރައްޔިތުން ވެސް އެ ވާހަކަ އެބަ ފާހަގަކުރޭ. ހަމަ ތިޔަ ހިސާބުން ހުއްޓާ ދަންނަވާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑަކީ އެކަން ހަވާލުވެގެން ހުރި ފަރާތެއް ނޫނޭ. އިނގޭތޯ؟ ވަކާލާތު ކުރެއްވި. ވަކާލާތުތައް ކުރެވޭނެ. އެހެންނަމަވެސް ފިޔަވަޅު ދިވެހި އޭރުގަ އޮތް ސަރުކާރު، އިބްރާހިމް ޞާލިޙު ސަރުކާރުން އަޅުގަނޑު ދެއްކި ވާހަކަ އަޑުނާހާ. އިނގޭތޯ؟ އަޑުނާހާ ތިބޭފުޅުންގެ ތި ވިދާޅުވާ ޓީވީ ސްޓޭޝަނުން މަލާމާތް ނޫން އެއްޗެއް ނުކުރައްވަވަން. މިހާރު އޭގެ ފަހުން މި ވެރިކަން މިހާރު މިއޮތް ސަރުކާރު އާ ފަހުން ވެސް މި ސަރުކާރާ އެ މަސައްކަތުގަ ކޮންމެސް ވަރަކަށް މުނައްވަރު އުޅުއްވިތޯ، އުޅުއްވި، ކަން ހުރި ނޫނެކޭ ނޫޅެމޭ މި ސަރުކާރަކު އަޅުގަނޑެއް. މިހާރު މި އަޅުގަނޑު މި ސަރުކާރު ވަޒީފާގަ ހުރި ކަމަށް ނޫން، ނޫން، ނޫން. އެހެންނެއް ނޫން. މި ދެންނެވީ އެ ސަރަހައްދު ހޯދުމަށް ވަކާލާތު ކުރުމުގެ މަސައްކަތުގަ ދެމި ހުންނެވީމު ނޫންތޯއޭ މި ސަރުކާރު އާ ފަހުން ވެސް. ނޫން، އަޅުގަނޑުމެންނަށް މި ސަރުކާރު މުނައްވަރު އަސްލު ނޫން، ތިބޭފުޅާ މި ހަގީގަތަށް ވާހަކަ ދައްކަވާ. ހަގީގަތަށް ވާހަކަ ދައްކަވާ. މިހާރު މި ސަރުކާރު އައިސްގެން އަޅުގަނޑު މި ދެންނެވީ މި ސަރުކާރުން ކުރެއްވި ކަމަކީ، މި ސަރުކާރު އައިއިރުގަ އަޅުގަނޑު ކައިރީ އިނގޭތޯ އޭރު ކެންޑިޑޭޓަކަށް ހުންނެވި މުހައްމަދު މުއިއްޒު ވިދާޅުވީ، މި ސަރަހައްދު ހޯދުމުގެ މަސައްކަތުގަ އުޅުއްވާނަމޭ. އިނގޭތޯ؟ އެހެންވެގެން އޭނަ ފަހަތްޕުޅުގަ އޭނަ ކެމްޕޭން ކޮށްދެމުން ހިނގި ވާހަކަ އޭނަ ހޮވިވަޑައިގަތުމާއެކު ނިމުނީ. ދެން އޭނަ ފުރުސަތު ލިބިވަޑައިގަތީ މިކަމުގެ ފިޔަވަޅު އަޅުއްވަން. އޭނަ ހެއްދެވި ކޮމިޓީއެކޭ. އަޅުގަނޑު ބައިވެރިއެއް ކޮމިޓީއަކު ނުކުރައްވައޭ. އިނގޭ ތިބޭފުޅުން އެވަޑައިގަންނަވާނެ އެކި ބޭފުޅުން ވިދާޅުވާ ކީއްވެބާވައޭ މުހައްމަދު މުނައްވަރާ ހަވާލުނުކޮށް މީނަ މިކަން މި ގެންދަނީ. އެ ސުވާލު އުފައްދަމުން އެކި ސިޔާސީ ބޭފުޅުން ވަޑައި އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް އެކަމެއް ނުކުރޭ. އަޅުގަނޑު ކުރަން އޮޕީނިއަން އެހެން އޮޕީނިއަން ދިނުމުގެ ދިމާވި ވާހަކަތައް މި ދަންނަވާލީ. އިނގޭތޯ. އެހެންވީމަ، އެއްގޮތަކަށް ވެސް މި އަމާޒު ނުކުރައްވާ ކަލޭ ހަވާލުކޮށްގެން ކަލޭ ކޮން ސަރަހައްދެއްހޭ ހޯދުނީ؟ އަޅުގަނޑަކީ ސަރަހައްދު ހޯދަން ހަވާލުވެގެން ދިވެހި ދައުލަތުގެ އެއްވެސް އިރަކު ހުރި މީހާއެއް ނޫން. އަޅުގަނޑަށް ހަވާލުވީ އެންމެ ކަމަކު އެއީ ސަރަހައްދު ކަނޑައަޅަން އޮންނާނީ 200 މޭލު ކަނޑައަޅާފަ. މިހާރުވެސް ގާނޫނު ވިދާޅުވޭ. އަދިވެސް ގާނޫނަކަށް ބަދަލެއް ނާންނާނެ. އަޅުގަނޑުގެ ސުވާލަކީ، ގެއްލުނު ކަނޑުގެ ސަރަހައްދު ހޯދަން ވަކާލާތު ކުރެއްވި ގޮތަށްތޯއޭ މި ކޮމިޝަންގެ މަސައްކަތް ވެސް ނިމިގެން ދާނީ؟ އެގޮތަށް ކުރިއްޔާ ރަނގަޅުވާން ޖެހޭނެ. އެ މަސައްކަތް ނިމިގެން ދިޔަ ގޮތަށްތޯއޭ މި މަސައްކަތް ވެސް ނިމިގެން ދާނީ؟ އެ މަސައްކަތް ކުރީކީއެއް. ތިބޭފުޅާ ތި ވަރަށް ބޮޑަށް އޮޅިވަޑައިގެންފަ ތި ހުންނެވީ. އަޅުގަނޑެއް ނޫނޭ އެ މަސައްކަތް ކުރީ. އެ މަސައްކަތް ކުރީ އިބްރާހިމް މުހައްމަދު ސަރުކާރުން އޭރުގެ ބަންޑާރަ ނާއިބު އޭނަ ދޫކޮށްލައިގެން މި އުޅެނީ. މި ސަރުކާރު މުހައްމަދު އަނީލާ ހަވާލު ކުރައްވާ އޭނަ ކުރައްވާ ކަމެއް އަޅުގަނޑަކަށް ނޭނގޭ. ދެން އަޅުގަނޑާ ހަވާލުވެގެން ކުރި ވާހަކަ ތި ވިދާޅުވަނީ ކޮން އުސޫލަކުން؟ އަޅުގަނޑު ކޮންއިރަކުތޯ ހަވާލުވެގެން ހުރީ ތިޔަކަން ކުރަން؟ އަޅުގަނޑާ ހަވާލުވީ ދިވެހިރާއްޖެ ބަންޑާރަ ނާއިބު ކަމުގަ ހުރެގެން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގެ ގާނޫނު އެކުލަވާ އޭގެ އޮންނާނީ ކަނޑައަޅާފަ 200 ނޮޓިކަލް މޭލު ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު. މިދެން އިޤްތިޞާދީ ސަރަހައްދެއް ރާއްޖެ ދެކުނު ކަނޑައަޅާފަ ގާނޫނުގަ އަދިވެސް އޮތޭ ގޮތަށް. ނޫން، ދެވަނަ ސުވާލަކީ، މި މައްސަލާގަ މި، އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި މައްސަލާގަ މި ފުލުހުންގެ ތަހުގީގު ކުރިއަށް ދަނީ ރަނގަޅަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެސް އެބަވޭ ވިދާޅުވެފަ. އެހެންނަމަވެސް އާއްމު ރައްޔިތުންގެ ވަރަށް ބައިވަރު މި ކަންބޮޑުވުންތަކެއް އެބަހުރި ފުލުހުންގެ ތަހުގީގު ކުރިއަށް ދިޔަ ގޮތާ މެދު. ފުލުހުން ނޫސްވެރިންނަށް މައުލޫމާތު ދިން ގޮތާ މެދު ވެސް ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެހެންމަ ގަބޫލު ކުރައްވަންތޯއޭ އެ ވާހަކަތައް އެހެން ދެކެވިފަ އޮއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަނެއް މި އުފެއްދެވީ ފުލުހުންގެ ތަހުގީގުގަ ގޯސްތަކެއް ނުވަތަ އޮޅުވާލުންތަކެއް ހުރިކަމަށް ގަބޫލު ކުރެވޭތީތޯ އެ ކޮމިޝަނެއް މި އުފެއްދެވީ؟ އަޅުގަނޑަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަން ހެއްދެވި މަގްސަދެއް އެންނެ ނޭނގެ. މުނައްވަރު ގަބޫލު ކުރައްވަންތޯއޭ؟ ދެން އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާނެ އެއްޗެއް ވެސް ނޯވޭ. އަޅުގަނޑަށް އެނގެނީ މި ކޮމިޝަން އުފައްދަވައިފިކަމާ އަޅުގަނޑަށް ކޮމިޝަންގެ މަސައްކަތް ހަވާލު ކުރެއްވިކަން. އެތައް ކޮމިޝަންގެ ރައީސްގެ ވިދާޅުވެފަ ވިދާޅުވި މިކަން ކޮށްދޭ. ދެން މެންޑޭޓް އޮތީ ފެންނަން، ގަރާރު ފެންނަން އޮތީ ގާނޫނު އެބަ އެ އަދި އެނގޭ ވަރަކަށް. އެހެންވީމަ، ރައީސްޖުމްހޫރިއްޔާ ކޮން ވިސްނުންފުޅެއްގެ ކޮން ފަރާތެއްގެ އިހުމާލެއްވެގެން ކުރަންވާ ކޮންކަމެއް ނުކުރޭ، އެބަ އެ އަޅުގަނޑަކަށް އަދި އެބަ ޝެއާ ނުކުރައްވާ. ކުރެއްވީމަ ދަންނަވާ. ދެން މި މައްސަލާގެ މި އިންވެސްޓިގޭޝަންގެ ޓީމް ބަދަލެއް ނުވޭ. ދެން ކަމާ ގުޅުން ހުރި ފަރާތްތައް އަދިވެސް މަގާމުތަކުގަ އެބަ ތިއްބެވި. ސީޕީ އެކަނި މި އިސްތިއުފާ ދެއްވީ. ދެން ސީޕީ އިސްތިއުފާ ދެއްވި ސަބަބެއް ނޭނގެ. އެހެންމަ މި ބައެއް ފަރާތްތަކަށް މި ފުލުހުންގެ ބައެއް ފަރާތްތަކަށް ވެސް އެބަ ތުހުމަތު ކުރެވޭ މައްސަލާގަ މި ތަހުގީގުގަ މައުލޫމާތު ދިނުމުގަޔާ ބައެއް ކަންކަމުގަ ގޯސްތަކެއް ހައްދަވާ ކަމަށް. އެ ބޭފުޅުން އެ މަގާމުތަކުގަ އެ ތިބި ގޮތަށް ތިއްބާ މި މައްސަލާގަ ރަނގަޅު ތަހުގީގެއް ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯއޭ؟ އަޅުގަނޑުމެން މި ދެން ސީރިއަސް ނޯޓެއްގަ މައުޟޫޢުން ބޭރުގެ ވާހަކައެއް އައިމަ، އެހެންނަމަވެސް މިހާރު ތި ވިދާޅުވާ ވާހަކަފުޅުގަ އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ މިތަން ނިންމާފަ މި މަސައްކަތް، އޭގެ އަސްލު މަސައްކަތް ފައްޓަނީ. މި މަސައްކަތް ފައްޓާފަ ދެން އެއްވެސް ތި ވިދާޅުވާ ކަހަލަ އެއްވެސް ކަމެއް ހިނގާފަ ކަމަށް ވެއްޖެއްޔާ އިނގޭތޯ؟ އަދި އޭގެ ސަބަބުން ތި ވިދާޅުވާ ބޭފުޅަކު މަގާމުގަ ހުންނެވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތަހުގީގަށް އިނގޭތޯ؟ އުނދަގޫވާނެ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން ކަމާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަމުން ގެންދާނެ. އިނގޭތޯ؟ އެއަކު މައްސަލައެއް ނޫން. ދެން މި ކޮމިޝަންގެ ބޭފުޅުން މަސައްކަތް ކުރައްވަނީ މުސާރައަކަށްތޯ؟ އަދި އެ ވާހަކަ މި ބޭފުޅުން ނުދައްކައޭ. އަޅުގަނޑުވެސް ބަޔާން ބޭނުންވޭ އަޅުގަނޑު ދެން. އަދި އަދި އެކަހަލަ ވާހަކައެއް ނުދައްކާ. އެފަދަ ކަމެއް ވެސް އެނގިފައެއް ނެތްތޯއޭ؟ މުސާރައެއް އުޖޫރައެއް އިނާޔަތެއް އެއްޗެއް ނެތްތޯއޭ؟ އެކަހަލަ ވާހަކައެއް ނުދައްކައޭ އަދި. ދެން ފަހު ސުވާލަކީ މި ކޮމިޝަންގެ މެމްބަރު އީނާސްއާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ އަނބިކަނބަލުންނާ އާއިލީ ގޮތުން އެއްވެސް ކަހަލަ ގުޅުމެއް އޮވޭތޯ؟ އާދެ، އަޅުގަނޑުގެ މަންމަ ފަރާތު އާއިލީ ގޮތުން ގުޅުމެއް އޮވޭ. މަންމަގެ ފަރާތުން. އެކަމް އަޅުގަނޑުގެ އެއްވެސް ލޭގެ ގުޅުމެއް ނެތް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެހެންވީމަ. އަދި އެހެންތޯ؟ އަޅުގަނޑު ފަހު ސުވާލަކަށް ނިމޭ މި ރޭ މި ތިބޭފުޅާ މި ސުވާލު މި ނިމުނީ އިނގޭތޯ. ތިބޭފުޅާ އަނެއްކާ ކިތައް ސުވާލު؟ އާދެ، އަޅުން ޝައުނާ އިނގޭތޯ ސަން އޮންލައިން. އަޅުގަނޑުގެ ވެސް އެބައޮތް ދެ ސުވާލެއް. މި މައްސަލައިގަ މިނިސްޓަރުންގެ މަސްލަހަތު ހިމެނޭއިރުގަ ރައީސް އުފައްދަވާފަ އޮތް ކޮމިޝަނަކަށް އެ މައްސަލަ ބެލޭނެތޯ؟ އަޅުގަނޑަކަށް ސާފެއް ނުވިޔޭ. އަޅު މި ދެންނެވީ މި މައްސަލާގަ މިނިސްޓަރުންގެ ވެސް މަސްލަހަތު އޮތްކަމަށް ތުހުމަތު ކުރެވޭއިރުގަ ރައީސް އުފައްދަވާފަ އޮތް ކޮމިޝަނަކަށް މި މައްސަލަ އެ ކަމުގަ މި މިނިސްޓަރުންގެ މަސްލަހަތު އޮތްކަމަށް ބެއްލެވޭނެތޯއޭ؟ މިހާރު މި ކޮމިޝަން އަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ކޮމިޝަން އުފެއްދެވީ މި ހިނގި ހާދިސާ 18 އޭޕްރީލްގަ. އެ ހާދިސާ ތަހުގީގު ކުރުމަށާ، އެ ހާދިސާ ތަހުގީގު ކުރުމުގަ މިހާ ހިސާބަށް ދައުލަތުގެ މުއައްސަސާތަކުން ކަން ކޮށްފައިވާ ގޮތް ބެލުމަށް. ދެން އެހެންވީމަ، މީގެ ތެރޭގަ މިނިސްޓަރެއްގެ މަސްލަހަތު އޮތްކަމެއް ނެތްކަމެއް އަދި އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އިނގޭތޯ؟ މިނިސްޓަރގެ މަސްލަހަތު އޮތަސް ނުބެލެންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. އިނގޭތޯ؟ ދެން ނެތިއްޔާ ވެސް ބެލެވޭނެ، އެކަމަށް އޮތަސް ބެލެވޭނެ، އަޅުގަނޑު ރަނގަޅަށް ބަލައިފިއްޔާ، ގާނޫނުގެ ގޮތުން އަދާކުރަންޖެހޭ ޒިންމާ އަދާކުރަންޏާ މިނިސްޓަރ މަސްލަހަތު އޮތަސް ނެތަސް ބެލޭނެ. ދެން ބެލީމަ ކަންނޭނގެ އެނގޭނީ. ދެން އެ ބަލާފަ ފިޔަވަޅެއް އެޅެން އޮތިއްޔާ އަޅަން ޖެހޭ ފިޔަވަޅެއް އޮވެދާނެ. އެހެން ވެއްޖާ ފިޔަވަޅު އަޅަން ޖެހޭ. އެގޮތުން އަޅުގަނޑުވެސް ބަލާ ބެލުމަށް އެއްވެސް ބޭފުޅަކު މަސްލަހަތު އޮވެގެން އުނދަގުލެއް ވާކަމަށް ވެއްޖާ އެ ވާހަކަ އަޅަން ޖެހޭ ފިޔަވަޅެއް އެޅުމަށް އަޅުގަނޑުމެން ރެކޮމެންޑް ކުރާނެ. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި ކޮމިޝަންގަ ސިއްހީ ދާއިރާއާ ގުޅޭ ދެ ބޭފުޅަކު ހިމެނޭއިރުގަ، ސިއްހީ ދާއިރާއާ ގުޅޭ ގޮތުން މި ކޮމިޝަނުން އެއްވެސް ގޮތަކަށް އެ ފީލްޑުން، މި މައްސަލަ ތަހުގީގު ކުރާނެތޯ؟ އަޅުގަނޑު ޖެހޭނީ އަދި ބަލަން މިހާރު ކޮން ބޭފުޅަކު ނެންގެވީ ކޮން ސަބަބަކަށްޓަކާތޯ؟ ސިއްހީ ދާއިރާ ވީމަތޯ؟ އެ ބޭފުޅުންގެ އަމިއްލަފުޅު ހައިސިއްޔަތުންތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މާ ފުރަތަމަ ވާހަކަ ދެއްކެވި، މި ކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވި ބޭފުޅަކު ވިދާޅުވި މުނައްވަރު މި ގާނޫނީ ދާއިރާގެ މި ވަރަށް ގިނަ ދުވަހު މަސައްކަތްކޮށްފަ ހުރި މީހަކަށް ވެފަ ޕްރޮފެޝަނަލް ގޮތުން އެކަހަލަ ވާހަކަ ވިދާޅުވި. ދެން އެހެން ބޭފުޅުން އެނގިވަޑައިގެން އެ ބޭފުޅުން ނެގިއިރުގަ މި ތިބޭފުޅާ ތި މެޑިކަލް ޑޮކްޓަރ ވީމަތޯ އަނެކައްޗެއްތޯ އެބަ އެނގޭ. ދެން މަސައްކަތް އޮތީ ގަރާރު ކަނޑައަޅާފައި މަސައްކަތް ގޮތުން ގެންދާއިރު. ދެން އަޅުގަނޑު ކަންނޭނގެ މުރާދު ތިބޭފުޅުން އެއްވެސް ޑޮކްޓަރ މުރާދު އެއްވެސް ވިދާޅުވިތޯ މިހެން ވެގެންނޭ؟ ނޫން، އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ވަކި ސަބަބެއް މިހެން ވެގެންނޭ، މުރާދު ޑޮކްޓަރެއް ވީމައޭ މި ނަންގަވަނީ އެގޮތަކަށް، އައިސްއެއް ނޫން. ދެން ހަމަ މި ކޮމިޝަންގެ ކުރިން ވެސް ޑޮކްޓަރަކު ހުންނެވި، އިސްތިއުފާ ދެއްވީ ވެސް ޑޮކްޓަރެއް. ދެން އަޅުގަނޑު ހީކުރީ ދެން އެ ޑޮކްޓަރަކު އިސްތިއުފާ ދެއްވީމަ އަނެއްކާ އަނެއް ޑޮކްޓަރަކު ނެންގެވީއޭ ދެން. މިހާރު އަޅުގަނޑު ހިތަށް އެހެންވީމަ. އަޅުގަނޑަކަށް އެ ގޮތަކަށް އެބޭފުޅުންގެ އެކްސްޕަޓީޒް ބޭނުންވާނީ ކިހާވަރަކަށް ނޫންތޯ އެ ނޭނގެ. ދެން ވެސް އަޅުގަނޑުމެން އެކަލަ އަމިއްލަ އިންޓެގްރިޓީގެ އަޅުގަނޑު ބަލަބެލި މި މިނިވަންކޮށް ގެންދަވާ ކަމަށް ވިޔަ ބޭފުޅުންގެ އިންޓެގްރިޓީއެއް ކަމަށް ދެން ސަރުކާރުން ބައްލަވާފަ އޮންނާނެ މި ރައީސުލްޖުމްހޫރިއްޔާ މި އެކުލަވާލެއްވުމުގަ. ދެން އެހެންވީމަ، އެގޮތަށް ބެލިފަ. އެހެންވެސް މީގެ ބޭފުޅެއްގެ އެކްސްޕަޓީޒް ހުރެއްޖެޔާ މިކަމުގައި އެޑްވާންޓޭޖެއް ޑެފިނިޓްލީ އިނގޭތޯ އެގޮތަށް. އެހެންވީމަ، އިތުރު ސުވާލެއް ނެތިއްޔާ، އަޅުގަނޑު މިހިސާބުން ނިންމާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މާ ގިނަ ދުވަސް ނުކޮށް މިއަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް މި ކަމާބެހޭ މައުލޫމާތު ދެވޭ ގޮތަށް ބައްދަލު ކުރުމަށްޓަކާ ކުރެވެން މަސައްކަތް އަޅުގަނޑު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.